ببركة وبفضل بسم الله الرحمن الرحيم. الحمد لله رب العالمين. خالق السماوات والأرضين. والصلاة والسلام على من كان نبيا وآدم بين الماء والطين. وعلى آله وأصحابه وأهل بيته أجمعين. أما بعد، فقد قال الله جل وعلا في شأن حبيبه ومحبوبه تعظيما له وتوقيرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على مولانا محمد وعلى آل سيدنا. বেগ্গুনে এক্কানা মহব্বত গরি ফরন গরি, এক্কানা মহব্বত গরি ফরন। اللهم صل على مولانا محمد وعلى آل سيدنا. لا ورب العرش جس کا جو ملا ان سے ملا، بٹتی ہے کونین میں نعمت رسول اللہ کی۔ اللهم سيدنا مولانا محمد وعلى آل سيدنا. صلاة يا رسول الله عليكم. بکار خویش حیران نما، أغثني يا رسول الله، پریشانم، پریشانم، أغثني يا رسول الله، صلاة يا رسول الله عليكم. السلام نور چشم انبیاء، خذ يدي يا شاه گیلان، خذ يدي، شيئا لله أنت نور الأحمدي. السلام نور چشم انبیاء. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وابتغوا إليه الوسيلة، إلى آخر الآيات. صدق الله مولانا العظيم وصدق رسوله النبي الحبيب الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. مولاي رب صل وسلم وبارك عليه. বেগ্গুনে এক্কানা আঁর মুখে মুখে হয়েকবার ফরন, আঁর গাউছে পাকর এক্কানা ইয়াদগারি গরন। অলি দিগে রাজা মহারাজ, লও মোদের সালাম খানি, আব্দুল কাদের জিলানি। অলি দিগে রাজা মহারাজ, লও মোদের সালাম খানি, আব্দুল কাদের জিলানি। কৃপা করে রাখো মোদের আজ, ওগো কুতুবে রাব্বানি, আব্দুল কাদের। রসুল পাকের তুমি পেয়ারা, মৌলা আলীর নয়ন তারা, মা ফাতেমার প্রাণের দুলাল, হাসান হুসেনের জিগর পারা, হাসান হুসেনের জিগর পারা, হাসান হুসেনের জিগর পারা, সর্বগুণের গুণময়ী, সর্বগুণের গুণময়ী, তুমি মেহবুব সুবহানি, আব্দুল কাদের জিলানি। অলি দিগের রাজা মহারাজ, লও মোদের সালাম খানি, আব্দুল কাদের। মুসিবতে পড়ে আমরা ডাকি তোমায় দস্তগীর, মুহূর্তেতে উদ্ধার করো, ওগো মোদের বড় পীর, ওগো মোদের বড় পীর, ওগো মোদের বড় পীর। বিশ্বে তোমার নাই তুলনা, বিশ্বে তোমার নাই তুলনা, পীরানা পীর লাসানি, আব্দুল কাদের জিলানি। লও মোদের সালাম খানি, আব্দুল কাদের। রোজ কিয়ামতের কঠিন দিনে তুমি যে মোদের আশা, তোমার কৃপায় তরে যাব, আছে মনে ভরসা, আছে মনে ভরসা, আছে মনে ভরসা। তাই তো মোরা, তাই তো মোরা প্রতিদিন জপি আপনারই পাক নামখানি, আব্দুল কাদের জিলানী, অলিদিগের রাজা মহারাজ, লও মোদের সালাম খানি, আব্দুল কাদের। বাতিল ফেরকার ফিতনায় পড়ে যায় বুঝি মোদের ঈমান। বেদ্বীনদিগের অত্যাচারে বড়ই মোরা পেরেশান, বড়ই মোরা পেরেশান, বড়ই মোরা পেরেশান। পঞ্জতনের দোহাই তোমায়, পঞ্জতনের দোহাই তোমায়, করো মুশকিল আসানি, আব্দুল কাদের জিলানী, অলিদিগের রাজা মহারাজ, লও মোদের সালাম খানি, আব্দুল কাদের জিলানী। বেগ্গুনে এবাদতর নিয়তে এক্কানা মহব্বত গরি হন, আলহামদুলিল্লাহ। উপস্থিত অধ্যকার পবিত্র মাহে রবিউল আখের তথা রবিউস সানি চাঁদর অত্যন্ত বরকতময় 10 তারিখ দিবাগত রাত, গিয়া আরবি শরীফের রাতে অলিকুল শিরোমণি, অলিকুল সম্রাট হুজুর সৈয়দনা গৌসুল আরশ ওয়াল ফরশ, গৌসুল জিন্ন ওয়াল ইনস ওয়াল মালাক, গৌসুদ দুনিয়া ওয়াল আখেরা, হুজুর শাহেনশাহে বাগদাদের ওয়াফাত শরীফ, এই অত্যন্ত বরকতময় রাইতুত পবিত্র জশ্নে ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ও পবিত্র ফাতেহায়ে আজদাহম উদযাপন উপলক্ষে সাহেবে দাওয়াত জনাব সৈয়দ মোহাম্মদ জাহেদ মুন্সির পরিবারবর্গর পক্ষত্তুন এলাকাবাসী অলর প্রত্যেকর দোয়া এবং বরকতরে সামনে রাখি, গুনুমিয়া সারাঙর বাড়ির মাঠত আজিয়ার এই আজিমুশ্শান নুরানি ইমানি সুন্নি কনফারেন্স, সুন্নি সম্মেলন 2020 সালর সম্মানিত সভাপতি, বিশিষ্ট আলেমে দ্বীন হযরত মাওলানা নুরুল আমিন মিয়াজি সাহেব কিবলা দাম একবাল। আজিয়ার মাহফিলর মহতরম উদ্বোধক শিকদার পাড়া জামে মসজিদর সুযোগ্য খতিব হযরতুল হাজ হযরত মাওলানা আবু বকর আল কাদেরী সাহেব মুদ্দাজিল্লুহুল আলী। বিশেষ বক্তা হিসেবে তকরির পেশ গইজ্জুন রাউজান দারুল আরকাম মাদ্রাসার সুযোগ্য শিক্ষক হযরতুল আল্লামা জনাব মাওলানা আলী হায়দার আল কাদেরী সাহেব কেবলা দাম একবাল। আরো আলোচনা পেশ গইজ্জুন গৌসুল আজম জামে মসজিদের সুযোগ্য খতিব, উদীয়মান তরুণ ইসলামী চিন্তাবিদ, আজিজে গেরামি মৌলানা নাঈম রেজা আল কাদেরী সাহেব মুদ্দাজিল্লু। মাহফিল পরিচালনায় আছন এই এলাকার সুন্নিয়তর ময়দানর অতন্দ্র প্রহরী, এলাকার অহংকার, মুজাহিদে মিল্লত জনাব মৌলানা মোহাম্মদ ওসমান গনি আল কাদেরী সাহেব মুদ্দাজিল্লুহুল আলী সহ অসংখ্য হযরাতে ওলামায়ে কেরাম, ফুদলায়ে এজাম, বুজুর্গানে দ্বীন, বিশেষ গরি আজিয়ার মাহফিলত তশরিফ আইন্নন দে আল্লাহর মেহবুব নবীর কলিজার টুকরা উম্মতর বুজুর্গ বুজুর্গ, নামাজি, আল্লাহওয়ালা, নবী প্রেমিক, কোরআন প্রেমিক, আওলাদে রসুল প্রেমিক, গৌসুল আজম দস্তগীর প্রেমিক, খাজা গরিব নওয়াজর প্রেমিক, শাহেনশাহে সিরিকোটর প্রেমিক, হুজুর গাজিয়ে দ্বীনে মিল্লাত শেরে বাঙ্গালা রহমতুল্লাহ আলাইহির প্রেমিক, সমস্ত অলি প্রেমিক আর এত অঞ্চলর বাফর ডইল্যা বুড়ো বুড়ো শ্রদ্ধাভাজন মুরব্বীবৃন্দ এবং আঁর নওজোয়ান স্কুল, কলেজ, মাদ্রাসার যুবক যুবক, এই দেশর আগামী দিন সুন্নিয়তর ময়দানর বীর মুজাহিদ সহযোদ্ধা ভাইঅল, স্কুল, কলেজ, মাদ্রাসার ছাত্রঅল, মাইকর আওয়াজ যেদ্দুর যার এলাকার পর্দানশীন আঁর মা খালা, মা বইনঅল, ছোড ছোড ননাইয়া বাসঅল, রাহিমানি ওয়া রাহিমাকুমুল্লাহু তাআলা আজ্জা ওয়া জাল্লা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ওয়া আলাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহর দরবার শুকরিয়া আদায় গরির, আজিয়া রবিউস সানি চাঁদর দ্বিতীয় জুমার রাইত। কেন হন না ওয়া? আজিয়া কিয়র রাইত? জুমার রাইত। এই জুমার রাইত ইয়ান আলাদাভাবে যদি শুধু জুমার রাইত ধরা যায়, ইয়ানর এক্কান আলাদা ফাজাইল হাদিসে পাকত আঁর নবী এরশাদ গইজ্জে। ঠিক কি না? এক জাগাত হইয়্যে দে আজিয়ে ঈদর রাইত, কারণ শুক্রবাইজ্যা দিন ইয়ান, ইন্নাল জুমাতা হাজ্জাল মাসাকিন, মিসকিন অলর হজর দিন। তো হজর দিন ইয়ান ঈদর দিন অয়, ঠিক কি না হন? আরেক কিনা দি ধইত্তাম গেলে, আঁর নবী হাদিসে পাকত এরশাদ গইজ্জন দে, মান মাতা ইয়াউমাল জুমআ আও লাইলাতাল জুমআ লাম ইউসআল ওয়া ইয়াযহাবুস সালিহুনা ফাল আউয়ালুন ওয়াল আখিরুন। বড় গরি হন সুবহানাল্লাহ। আঁর নবী হদ্দে বৃহস্পতিবার দিন সূর্য ডুবনর ফরদি আগামী হালিয়া সূর্য ডুবন ফইজ্জন্ত ইয়ানরে জুমার রাইত দিন হয়। এডে বুঝুন যদি হনো উগ্গা মানুষ মারা যায়, ইবা হইল্যা মানুষ ইয়ান ন হয়, হনো কেউ মারা গেলে জুমার দিনও জুমার রাইত যদি হনো মানুষ মারা যায়, আঁর নবী হদ্দে কবরর মধ্যে ইবারে সওয়াল গইত্তো ন আল্লাহ। সুবহানাল্লাহ ডঁর গরি ন হইবেন না? আল্লাহর কাছে হাঁদিবা দে হনো বাদে জুমার রাইত মরিত ফারো নি চ। আঁর নবীর হাদিসর মধ্যে ইমান রাখি। অ খোদা, আঁর নবী হইয়্যে দে, জুমার রাতিয়া মইল্যে তুঁই বলে কবরর মধ্যে সওয়াল গইত্তা ন। এবং আল্লাহ ইবারে পরবর্তী, পূর্ববর্তী যেদুক্কুন নেককার অল কবরত আছে, ইতারার সাথে বন্ধু বানাই দিবো। বড় গরি হন সুবহানাল্লাহ। কি বারে মইল্যে? শুক্রবারে। আরো বউত দিন ন আছে না? কিন্তু শুক্রবারে আবার রসুলে পাকে হনো হাদিসত হইয়্যে দে, ইয়ান রইসুল আইয়াম, দিন অলর সর্দার। সুবহানাল্লাহ। আবার আরেক হাদিসত নবীয়ে হদ্দে, মুসা আলাইহিস সালামরে আল্লাহ এক্কান দিন দিয়্যে শনিবার, ঈসা আলাইহিস সালামরে এক্কান দিন দিয়্যে রবিবার, এক্কান দিন কিয়রে ন দে, ইয়ান শুক্রবার। আল্লাহ ইয়ান আঁর উম্মতল্লাই বুলি, আঁর খোদায় আঁরে স্পেশালি গিফট গইজ্জে, উপহার দিয়্যে, আঁর উম্মতল্লাই শুক্রবার ইয়ান আর কিয়রে ন দে, শুধু আঁরে দিয়্যে দে, আঁর উম্মতল্লাই। বড় গরি হন সুবহানাল্লাহ। এহন অনরা হন, আঁই কি শুক্রবার ওয়াজ গইজ্জুম? এডে আবার শুক্রবার তো শুক্রবার অইলো এন এক্কান রাইত আইয়ারে লাইগ্যি, যেদিন্নে সারা কায়নাতর জররায় জররায় যিবারে চিনে, জমিনত তাহাতুস সারা চিনে, আরশে আজিম পর্যন্ত চিনে দে, ফেরেশতা অলে পর্যন্ত চিনে দে, এইল্যা উগ্গা আল্লাহর ওলি, ইবার নাম, যিবার তরিকা কিয়ামত ফইজ্জন্ত পৃথিবী জিন্দা তাইবো। হত অলি আইস্যি গেইয়্যে, কিছুদিন ইতারার নাম চর্চা অনর ফরে ইতারার ভক্ত অল গিয়ে গই, অলি অলর নামও গিয়ে গই, আর কেউ হইন্না নাই। কিন্তু আঁর গাউসে পাকর শান মান কিয়ামতর ফজর ফইজ্জন্ত গাউসুল আজম দস্তগীরর হতা আলোচনা চলনত তাইবো। বড় গরি হন সুবহানাল্লাহ। ঠিক কি না? এই শাহেনশাহে বগদাদ, যিবে কাদেরিয়া তরিকার সরেতাজ, সমস্ত অলি অলর সরেতাজ, সমস্ত তরিকতর সরদার, যেই তরিকতরে ন মানিলি অইন্য হনো তরিকতর হনো কিয়ই অলি অই ন ফারিবো, বুজুর্গ দাবি গরি ন ফারিবো, যিবারে বেলায়ত স্বীকার ন গইল্লি, ইবা অইলদে গাউসুল আজম দস্তগীর শাহেনশাহে বগদাদ। ঠিক কি না? আজিয়া অইলদে 11ই রবিউস সানি, শাহেনশাহে বগদাদ 661 হিজরিত বাগদাদর মইধ্যে ওয়াফাত অইয়্যে দে, বেসাল অইয়্যে দে, এই আজিয়ার রাইত ইয়ান একবারে অদে অদে আজিয়ার রাইত, বড় গরি হন সুবহানাল্লাহ। রাইত ইয়ান আজিয়া। সাহাবে দাওয়াত এন কেন বেগ্গুইত্যা মানুষ। দোয়া কবুল অইবাল্লা বুলি হয়েক্কান উসিলা, হয়েক্কান বড় বড় আজিয়া মাইধ্যম তেঁইর সামনে আইগিয়ে, অটোমেটিক্যালি দোয়া কবুল অইবো দে, এডে হনো সন্দেহ নাই। আঁরার দোয়া, অনরার দোয়া, সাহাবিদর দোয়া কবুল অইবো দে, এডে আজিয়া হনো সন্দেহ নাই। আজিয়া এইল্লা এক্কান রাইতুত গাউসে পাকর সারা পৃথিবীত যেতেক্কাইন অলি অলর খানেকা আছে, আছে না নাই? আছে। খানেকা হদ্দে হতা ইন্নু আছে না? আছে। এক্কান অইলদে মসজিদ, এক্কান অইলদে মাদ্রাসা, আরেক্কানর নাম অইলদে খানেকা। বেশকম আছে না নাই? মসজিদর মইধ্যে আল্লারে ডাকে, মাদ্রাসার মইধ্যে লেহাফরা গরে, খানেকার মইধ্যে অলি বানায়। ঠিক কি না হঅ না? এইল্লা পৃথিবীর যেতেক্কান খানেকা আছে তরিকতর, সমস্ত খানেকার মইধ্যে আজিয়া গাউসে পাকর স্মরণ চলে। আলহামদুলিল্লাহ। এইল্লা এক্কান রাইতুরে আজিয়া উপলক্ষ গরি সাহেবে দাওয়াতে আঁর নবীর এক্কান ঈদে মিলাদুন নবীর আয়োজন গইজ্জে, সাথে সাথে ফাতেহায়ে আজ দাহম তথা গাউসে পাকর স্মরণ নানরে এডে এড গরি দিয়ে। আলহামদুলিল্লাহ। আঁরার দেশর মইধ্যে হদুগ্গুন ভাই অল আছে দে, মিলাদুন নবী ন গরে ন গরে, ইন লইয়েরে আরো কিছু উল্টো ফুল্টো হতাবার্তা হয় দে, আছে না নাই? তো ইতারা হয় দে, আঁরা বলে শুধু ফঅল অই দে রবিউল আউয়াল মাসত। এইল্লা হয় না ন হয়? তো রবিউল আউয়াল মাস গিয়ে দে আজিয়া হদিন অইয়্যে? 10 দিন হয় না? 10 দিন অই গিয়ে গই। কিন্তু এহনো দেহা যাদ্দে সুন্নি অলর ফাগলামি বন্ধ ন অয়, মিলাদুন নবী আইজো চলের, ঠিক কি না হঅ না? এডে বুধু চাইরগান ফাঁচগান অর। হডে বুধু? শুধু আটহাজারী রোড আর গাজিয়া দিন মানে তোর মাজার অয় না, এই সাইডেদি গরি ধইল্লি, আঁই দুইয়ান তিন্নান দেখি আইস্যি। অয় না ন? তো এইল্লা যুদি 1 মাইলর মইধ্যে যুদি চাইরগান অয়, 2 মাইলর মইধ্যে হোয়ান অইবো আল্লায় না জানে। গুরা দেশর মইধ্যে হতান খোদায় জানে, সে খোদার দরবারত আছে। ঠিক কি না হঅ না? তইলে বুঝা যাদ্দে, ইতারা ফলাই গরেদ্দে, আঁরা ফাগলামিত নাই, আঁরা অদে অদে আছি, ঠিক কি না হঅ না? আঁরারগিন দেখি ইতারা ফল অইয়্যে দে। কেন হন ন যে, আঁরারগিন দেখি ফল অইয়্যে দে হারা। ইতারার মাথা হারাফ অই গিয়ে গই। হদ্দে মাইল্যা ফিরের ওই মাসর মইধ্যে হইলাম, ইয়াতে এই মাসত তো শুরু গইজ্জে। চলের না ন চলের? আমার মাথা তো চলের না ন চলের? আচ্ছা, ইন কি বন্ধ গরিত ফারিবো না ইতারা? বন্ধ অইবো না? অইবো। কারণ ইন অইলদে আল্লাহ ফাইবার এক এক্কান মাধ্যম, আল্লাহ ফাইবার উসিলা। আল্লাহরে রাজি গরিবার এক এক্কান উত্তম মাধ্যম অইলদে আল্লাহর নবীর স্মরণ, অলি অলর স্মরণ। বড় গরি হন, সুবহানাল্লাহ। তাই আজিয়া সাহেবে দাওয়াতর শুকরিয়া আদায় গরিদ্দি। এতাই এত সুন্দর এক্কান মাহফিল আজিয়া রাতি আয়োজন গইল্লি। আঁরা হয়তো কিয়ই আইত ফাইত্তাম, কিয়ই ন ফাইত্তাম। কেন হন অয় না ওয়া? বা অইন্য মাহফিলত যাইতে ফারে, বউত মাহফিল। দেখ, আজিয়ার এই মাহফিলর মইধ্যে আঁরারে দে আল্লায় কবুল গইজ্জে, সাহেবে দাওয়াত আয়োজন গইজ্জে। এতান যেতান আশা আছে, ফরিবারর মইধ্যে যারা মা বইন আছে, তান বাফ আছে, তান ভাই অল আছে, ভাইয়র বউ, যারা যারা আছে ফরিবার, ইতারার আশা, আঁরা যারা আইস্যি, আল্লাহ আঁরা বেগ্গুনর আশারে ফুরা গরি দিয়ক, আমিন হন। আর এক্কান ভাইগ্যুত্তুর ব্যাপার অইয়্যে দে কি জানন না? এডে উগ্গুয়া মানুষ হনো নাই দি, যে হনো কিয়র উগ্গুয়া না উগ্গুয়া মুরুব্বি কবরর মইধ্যে আছে। আছে না নাই? কিয়র বাফ আছে, কিয়র ভাই আছে, কিয়র দাদা আছে, কিয়র দাদি আছে, কিয়র মা আছে। একজনও একজনর আত্মীয় কবরত নাই দিল্লে কেউ আছো না এডে? বেগ্গুনর মুরুব্বি কবরত ফরি রইয়ে দে, ইতারা আজিয়ে বিশিদবাইজ্জা রাতিয়ে ছুট্টি ফায় বলে। ইতারার রুহিয়ান কি ফায়? ছুট্টি ফায় কবরত্তুন। আল্লাহ ইতারারে এক্কান ক্ষমতা দে, রুহানি ভাবে ঘরর দুয়ারত আইবেল্লাই। আলহামদুলিল্লাহ। তো ইতারা ঘরর দুয়ারত আইয়েরে দেহে দে, ফরিবারর মানুষ অল ঘুম যার, নতুবা টেলিভিশন চার, নাচ গান গরের, দুনিয়াদারি লই মত্ত, কবরবাসীর হনো ধ্যান ধারণা ইতারার দেমাগত নাই। তহন বলে ইতারা রুহানি ভাবে বদদোয়া গরিয়েরে কবরত আবার যায়গই মুখখান হালা গরি। কিন্তু আজিয়ে সাহেবে দাওয়াত, যার মইধ্যে মাহফিল আয়োজন গইজ্জি, এবং অঁরা যারা মাহফিলত আইস্যন, অঁরার মুরুব্বি অলে মুখ হালা গরি ন যার, অঁরার মুরুব্বি অঁরাল্লাই বুলি আত তুলি দিয়ে আল্লাহর দরবারত। কিয়া? আজিয়ে সৈয়দ মোহাম্মদ জাহেদ মুন্সির ফরিবারত্তুন যেদুক্কুন মুরুব্বি কবরত গিয়ে গই, এই কবরবাসী বেগ্গুন ঘরর দুয়ারত আই দেহের দে, আজি ইতারার ঘরর মইধ্যে মুরুব্বি অলর ফাতিহা, গাউসে পাকর ফাতিহা, আঁর নবীর মিলাদুন নবীর মাহফিল চলের। এডে যেতিক্কিন জিকির, আজকার, দরুদ, সালাম, মিলাদ, কিয়াম, সালাম, সালাম, কোরআন হাদিসর আলোচনা, খানা ফিনা, যা কিছু প্যান্ডেল লাইটিং অইয়ে, ইন বেগ্গিন উৎসব ইতারা মুরুব্বির আতর মইধ্যে আল্লায় তুলি দিয়ে, বড় গরি হন সুবহানাল্লাহ। তহন ইতারা বলে আল্লাহর দরবারর মইধ্যে দোয়া গরে দে, আল্লাহ, আঁরা মনে গইজ্জি কবরত গিয়ে গই দে আঁর ফরিবার আঁরার হতা ভুলি গিয়ে, ন ভুলে, আঁর উডানর মইধ্যে আজিয়ে হইল্যা এক্কান মাহফিল চলের, হদুন হুজুর দঅত দিয়ে, আঁরাল্লাই দোয়া গরের দে, আল্লাহ, আঁর ফুজ্জিয়ে, ফুন্নাতিয়ে, ফুতর বউয়ে আঁরার হতা যেন ন ভুলে, আঁরা কবরত্তুন আই দোয়া গরের দে, আঁর ফুজ্জির হতা তুই কিয়ামত ফইজ্জন্ত ন ভুলিবি, বড় গরি হন সুবহানাল্লাহ। অঁরার মুইয়ত অলে দোয়া গরের। সাহেবে দাওয়াতর মুইয়ত অলে দোয়া গরের। এই এলাকার যেতাইন কবরস্থান আছে, কবরস্থানবাসী বেগ্গুনে দোয়া গরের দে। আজিয়ে এতাইন মাহফিলর সওয়াব, এডে ফইল্যা সওয়াব বেন ফুঁইছ্যে দে আঁরার মুরুব্বি অলর কবরে কবরে, বড় গরি হন। ইতারা যে কবরত খুশি, ইতারা আনন্দ। কবরবাসীর হক আদায় গইত্তে লাইগ্যো দে, ইন বেগ্গিন এইল্যা এক্কান মাহফিল। এইল্যা মাহফিলর মইধ্যে অনরা আঁরা আইয়েরে বইস্যি দে, আজি আঁরা বেগ্গুনে দোয়া গইজ্জুম দে, যার মা নাই, বাপ নাই, দাদা নাই, দাদি নাই, আঁরার যেদুক্কুন মুরুব্বি, সাহেবে দাওয়াতর মুরুব্বি, ইউনর কবরর মইধ্যে আল্লায় রহমতর জোয়ার তুলি, আঁধার কবরর মইধ্যে মদিনাওয়ালার নূরর বাত্তি জ্বলাই, সোনার মদিনার ফয়েজ দিয়েরে, আল্লায় আঁরার মুরুব্বি, সাহেবে দাওয়াতর মুরুব্বির কবররে জান্নাতর বাগান বানাই দিয়ক, আমিন হন। আরো বড় গরি হন না, আমিন। আঁই অনরার সামনে কোরআন শরীফত্তুন উগ্গা আয়াত ফইজ্জি। আয়াত তো সামনে রাখিয়েরে দুই চাইরো হতা হইয়ুম। এডে হুজুর তারা বেগ্গুনত্তুন অইন্য আয়াত ইবে, কোরআন শরীফর আয়াত ইবে লই লই আজি ওয়াজ চলের। আঁই আইদ্দে তে শাহ আলম হুজুরে চাইদ্দে আয়াত ইবে ধরি ওয়াজ গরের। আঁই হইদ্দে আঁই যিবা লই গইত্তে অইলে কিয়া হুজুরত্তুন আগে শুরু গরি দিয়ে দে। যাক, আল্লায় কবুল গরক, আমিন হন। মানুষ বউত আছে না নাই? ইয়া আইয়ুহান নাস। কোরআন শরীফত যেডে যেডে ইয়া আইয়ুহান নাস হইয়ে, হে মানুষ সকল। তইলে মানুষ মানি এডে কলমা ফইজ্জে দে, ন ফরে দে, খোদারে মাইন্যে দে, ন মানে দে, বেগ্গুন আছে না নাই? আছে। ন মাতে কা? আছে। এন্দুফারা যিউন আছে, ইউনরে মানুষ ন হইবেন অনরা? হন না। এক্কানা মাতন ফরিবো। মানুষ অনরা হন, হতা এনে একবারে গুছাইয়েরে বুঝো ফান গরি, এনে মূল আলোচনা গরি ফেলিম, বেশি লম্বা টাইনতাম ন, কারণ আর হুজুর আইবার হনো ফিছু টান নাই, আর মানুষও আইবার হনো সুযোগ নাই, যা আইস্যো তা এহন আর বাইত্যো ন। গুরা সিল্লাহার মানুষ ভাগ অই গিয়ে দে, এক এলাকার মানুষ চাইর ভাগ অইয়ে, এদুন ফায়দা শুকুরিয়া। কিন্তু মানুষ হম অইলেও ফেরেশতা তো আর হম ন অয়। আলহামদুলিল্লাহ। ফেরেশতা হম অইয়ে নি হনো? বুখারী শরীফ খুলো, কিয়ত্তে তাইলে 23 ফারা, তাইলে কিয়ত্তে আনো আঁর হাছে দেহাই দি। বুখারী শরীফত 23 ফারা উগ্গা হাদিস আছে দে, যিন মইধ্যে বলে মাহফিল অয়, ইন মইধ্যে বলে আল্লাহর হতুগুন স্পেশাল ব্রাঞ্চর ফেরেশতায় উগ্গোর উদ্দি উগ্গো, উগ্গোর উদ্দি উগ্গো, উগ্গোর উদ্দি থিয়েতে থিয়েতে আল্লাহর আরশ ফইজ্জন্ত ফোঁছায়। বুখারী শরীফর হাদিস। কারণ আবার আঁরার দেশর মইধ্যে ফার্টি উগ্গা বাইর অইয়ে, ইবা বুখারী শরীফ ছাড়া দুনিয়াত আর কিছু ন মানে। ঠিক কিনা হঅ না? কিন্তু বুখারী শরীফর নাম ফুছার গইল্লে, বুখারী শরীফ যদি নাম গুজর গরি, বুখারী শরীফর নাম তো হনো বুখারী শরীফ ন। বুখারী শরীফ এক্কান একবারে আধা মাইল লাম্বা এক্কান লাম আছে। ইয়ান বউত হুজুর ফইয্যন্ত মুখস্থ নাই। হত বউত ভুল অই যায়গই। কিন্তু বুখারী শরীফর নাম ন জানে, বুখারী শরীফর হাদিস তারা ন মানে, এইল্লা উগ্গা ফার্টি বাইরে আঁরার দেশত। আছে না নাই? আছে না নাই? ইয়ান যদি তিনজন যায় মসজিদত, এডে এক হাতার তিনজনে নাড়ি ফেলিবি, এত্তর গরি থিয়াই দেখবে, এন গরি থিয়াই। ইতারা তিনজনে হজনে জাগা মারে দে। তিনজন যাইলে অইবো, আর জাগা ফাইতো ন কি অয়? কারণ ইতারা মসজিদ ক্যাপচার গরি ফেলিয়ে। এইল্লে উগ্গা দল বাইরে গিয়ে। ইবার নাম দিয়ে দে বলে আহলে হাবিস। আহলে খবিস কঅ না, খবিস। আহলে খবিস। কারণ বেদাত হদ্দে, ফইল্যা তো নবীর যুগর মধ্যে আহলে হাদিস নামর হনো নাম ন আছিল। তইলে নাম ইয়ান বেদাত। দল গঠন গইজ্জে তো বেদাত আছে, দল তো বেদাত, কিন্তু আহলে হাদিস নামর হনো দল আঁর রসুল আছিল না তো ন আছিল, এহনো তো রসুলর জমানা, ঠিক কিনা কও না? নবী আছিল দে মদিনাত, আহলে হাদিস নামর হনো দল আছিল না রে বা? আছিল না? তইলে তারা হদ্দে নবীর যুগত যিয়ান নাই ইয়ান গরন নান বেদাত। তইলে তো আহলে হাদিস ইয়ানো ন আছিল, ইয়ানো বেদাত। ঠিক কিনা কও না? তো এই বেদাতি অলে বুখারী শরীফ ছাড়া ন মানে হয়। এতল্লাই হইদ্দি বুখারী শরীফ যদি ফরিত জানস দে অয়, তইলে খুলি চা। আজিয়ার মাহফিলত মানুষ হম অইলো, কিন্তু ফেরেশতার হনো কমতি নয়, আলহামদুলিল্লাহ। এবারে আসমান ফইয্যন্ত ফেরেশতা, উগ্গা লই উগ্গা থিয়াই, উগ্গা লই উগ্গা থিয়াই, একবারে আল্লাহর আরশ ফইয্যন্ত ফৌঁছি। তো ইতারা বলে আল্লাহরে হদ্দে, আল্লাহ বলে হদ্দে, "ও ফেরেশতা, এই মুন্সি বড়, ইবা হাত মনে করো খালি নয় কা। মোহাম্মদ জাহেদ মুন্সি, জাহেদ, সৈয়দ মোহাম্মদ জাহেদ, জাহেদ মুন্সির উডানর মধ্যে আঁর বন্দাইনে কি হদ্দে?" সুবহানাল্লাহ ন কয় দে? আচ্ছা, আল্লাহ যেত্তে ফেরেশতাত্তে ফুছার গরের, নাউজুবিল্লাহ, তইলে এডে আঁরা কি হইর আল্লাহ ন উনের? এন না? না। ভিতরে। এন নি হনো? আল্লাহ যে ফেরেশতাত্তে ফুছার গরের, জাহেদ মুন্সির মাহফিলর মধ্যে মানুষ ইন আঁত্তে কি চাদ্দে? ইয়ান যদি আল্লাহ ফেরেশতাত্তে ফুছার গরে, তইলে ইয়ানর অর্থ কি অনরা হইবেন দে আল্লাহ ন জানে দে ফুছার গরের দে না? নাউজুবিল্লাহ হন অনরা। এন বড় বড় গাধা হদুন আঁরার দেশর মধ্যে আছে দে, ইউনে হদ্দে নবীয়ে জানিলে ফুছার কা গরের। ইন আঁই অনরে এনে ফাঁকে ফাঁকে বেয়ান হই ফেলাই দি, থুড়া থুড়া। এইল্লা গাধা হট্টা আছে না নাই? ইউন জাহেল এরি, মুরুক্ক এরি, কোরআন হাদিস ন বুঝে দে এরি, এইল্লা গাধা, অগাধার ফোয়া গাধা, তইলে ন জানন না, ফুছার গরন না যদি ন জানন অয়, তইলে দিয়া বুঝা যাদ্দে আল্লাহ ন জানে, এডে কি হইর আর আল্লাহ ফুছার কা গরের। এইল্লা হইলে ইমান থাইবো না? নাউজুবিল্লাহ, আল্লাহ ন জানে দে ফুছার গরের দে ফেরেশতা অলত্তে। আল্লাহ জানেন না? এক্কানা গরি মাতন ফরিবো বাবা, জানেন না? জানে। ফেরেশতা অলরে আল্লাহ সাক্ষী গরের দে। আল্লাহ হদ্দে, ও ফেরেশতা, আঁর বন্দাইনে কি হদ্দে? হদ্দে ফেরেশতা অলে হদ্দে, আল্লাহ, অনর বন্দাইনে গুনার গাট্টি লই, অনর মাহবুব নবীর মাহফিলত বই, অনর দরবারর মধ্যে গুনা মাফ চাদ্দে, বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ বলে সাথে সাথে জবাব দি হদ্দে, ফেরেশতা তুঁই সাক্ষী থাহ। এই হাদিস ইবা আঁর নবীর জবানত্তুন বাইর অইয়ে দে। আঁর নবীয়ে হদ্দে, আল্লাহ ফেরেশতা অলরে হদ্দে, ও ফেরেশতা, তোঁয়ারা সাক্ষী থাহ। এই মাহফিলর মধ্যে যেদুগ্গুন মানুষ আইস্যে, যার মধ্যে আয়োজন গইজ্জে, যার মধ্যে মাহফিল ফরাইয়্যে, আঁই খোদা বেগ্গুনরে মাফ গরি দিলাম। বড় গরি হঅ না সুবহানাল্লাহ। আচ্ছা, হতান বালা বালা সোজা সোজা হামর মধ্যে মাতে দে হদুন মানুষ আছে না নাই? আছে। আছে না মাতে দে? হাম সোজা অদে অদে গিয়ে, তারফরে ন মাতি ন ফারে দে, এইল্লা মাতারা হদুন মানুষ আছে। তো মাইনষে হয়তো মানুষ, এই মানুষ ন মাতি ন ফারে দে। এইল্লা হয় না ন হয়? তাহলে ফেরেশতা হদুন বলে মাতারা আছে, ন মাতি ন ফারে দে এরি। ফেরেশতা ইউনে বলে হয় দে, ও খোদা, এনে ঢালাও ভাবে এডে মাফ গরি দিলি কেনে, এডে হউগ্গো বেহোশি আছে। সুবহানাল্লাহ কও না। হউগ্গো কি আছে? আঁরার ভুতরে কিছু বেহোশি আছে না নাই? মা হন আছে না নাই? একবারে ফাক্কা সুন্নি, ফাক্কা সুন্নি। কিন্তু বউত নবীর সুন্নত আঁরা ফালন ন গরি, আছে না নাই? আঁরা ফাঁচ ওয়াক্ত নামাজ ফরিবাল্লাই, জমাত ফরিবাল্লাই মসজিদত ন যাই দে, আছে না নাই? মাতো না, আছে না নাই? ফজর ফইল্লে জোহর ন ফরি, জোহর ফইল্লে আসর ন ফরি দে, আছে না নাই? এক্কানা খোয়াইশে খোয়াইশে ফাইলে তোরা-মোরা সুদ-টুদ হাই দে, মিছা হতা হয় দে, একজনর লই আরেকজনর লই চুগল গরি গরি হজ্জিয়া লাগাই দে দে, এইল্লে বউত হদুগ্গুন মানুষ আছে না নাই? মাতো না, আছে না নাই? এইউনরে হয় দে এক্কানা বেখোয়াইশে মিক্কা মানুষ। এইল্লে বেখোয়াইশে মানুষও যুদি আজিয়া আঁর নবীর মাহফিলত বইয়েরে আল্লার দরবারত হয় দে, অ খোদা, আঁই জীবনর মইধ্যে আর তোঁয়ার সুন্নতরে খেলাফ ন গইজ্জুম, আঁই আর গুনা ন গইজ্জুম, আঁই আর সুদ ন হাইয়্যুম, আঁই আর মদ ন হাইয়্যুম, আঁই আর গাঁজা ন হাইয়্যুম, আঁই জমাত তরক ন গইজ্জুম, নামাজ তরক ন গইজ্জুম। এন হইয়েরে বন্দা ইবা যুদি আজিয়ার মাহফিলর মইধ্যে বই থাইক্কে দে হয়, ওই ফেরেশতা ইবা মাতিল, আল্লাহ হয় দে তোর মাতানি ন হুইন্যুম, আঁই বেগ্গুনরে আজিয়া আঁর মাহবুব নবীর মাহফিলর উসিলায় মাফ গরি দিলাম। বড় গরি হও, সুবহানাল্লাহ। حسبي ربي جل الله, জোরে, ما في قلبي غير الله، نور محمد। حسبي ربي جل الله، نور محمد। اللہ تیرے غضب سے ڈرتے ہیں، منت جاری کرتے ہیں، نام پر تیرے مرتے ہیں، من علينا بالغفران، حسبي ربي جل الله، نور محمد۔ বড় গরি হন, সুবহানাল্লাহ। তইলে আজিয়ার মাহফিল ইয়ান এইল্লা এক্কান মাহফিল, ঠিক কিনা হন? তো এই মাহফিলত আঁরা আইস্যি দে মানুষ, এরে মানুষ অকলর ভিতরে আল্লায় কিছু মাইনষরে আলাদা গরি ফেলাইয়ে। কি গইজ্জে ওয়া? আলাদা গরি হদ্দে, يا أيها الذين آمنوا, ওয়া ইমানদার অল। এহন ইমানদার হারে হয়, ইয়ান বুঝাইতাম গেলে বউত লাম্বা অই যাইবো। এদ্দুর বুঝো, আল্লাহ এবং রসুলর অগাধ বিশ্বাস, আল্লার রসুলে আল্লাত্তুন শরীয়তর বিষয়ে যেতাইন জিনিস আইন্যে আঁরার লাই, ইন বেগ্গুনর মধ্যে ইমান আনর নাম, বিশ্বাস গরর নাম, ইবারে হয় দে ইমানদার। ঠিক কিনা? আচ্ছা। ইমানদার অলরে ডাকি আল্লায় হদ্দে, يا أيها الذين آمنوا اتقوا الله, আল্লারে ভয় গরো। ও ইমানদার অল, আল্লারে ভয় গরো। আল্লারে ভয় গরন মাইনি নামাজ ফরন না ন ফরন? মুই তার মাতে দিয়া। আল্লারে ভয় গরন মাইনি নামাজ ফরন না ন ফরন? রোজা রাহন না ন রাহন? যাকাত দিয়ন না ন দিয়ন? হজ গরন না ন গরন? সুদ হন না ন হন? হ্যাঁ? সুদ হন না ন হন? ঘুষ হন না ন হন? এইল্লে, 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 এইল্লে বেগ্গিন এরি। ভালা হাম যেতাইন আছে ইন বেগ্গিন গরন, হারাফ হামত্তুন বাঁচি থাহন, ইয়ানরে হয় দে আল্লারে ভয় গরন। ঠিক কিনা হন? আচ্ছা। অ খোদা, নামাজ ফরি তোঁয়ারে ডরাই নামাজ ফইল্লাম, আল্লাহ তোঁয়ারে ডরাই হজ গইল্লাম, তোঁয়ারে ডরাই যাকাত দিলাম, তোঁয়ারে ডরাইয়েরে সুদত্তুন বাঁচি থাইলাম, তোঁয়ারে ডরাইয়েরে ঘুষত্তুন বাঁচি থাইলাম, তোঁয়ারে ডরাইয়েরে বেগ্গিনত্তুন বাঁচি থাইলাম। ঠিক আছে? অ আল্লাহ হদ্দে অদ অদ অই আঁই খোদারে ভয় গরন। অ খোদা, এবার কেন গইজ্জুম দে? এবার আল্লাহ হদ্দে وابتغوا, তোঁয়ারা এক্কানা তোয়াইছ, তালাশ গরো, الوسيلة, উগ্গো মাধ্যম। বড় গরি হও, সুবহানাল্লাহ। আল্লাহ হদ্দে বান্দা, আঁরে ফাইবাল্লাই, আঁই ফইজ্জন্ত আইবাল্লাই, আঁই খোদার কদম ফইজ্জন্ত ফোঁছিবাল্লাই, আঁই খোদার ফইজ্জন্ত, আঁই খোদারে চিনিবাল্লাই উগ্গো ওসিলা তালাশ গরো। বড় গরি হও, সুবহানাল্লাহ। আচ্ছা ওয়া, নোয়াজ ফজ্জি দি অই গেইয়্যে, আল্লারে ডরন। অজ গজ্জি দি অই গেইয়্যে, আল্লারে ডরন। জহাত দি দি অই গেইয়্যে, আল্লারে ডরন। দাড়ি রাক্কি দি অই গেইয়্যে, আল্লারে ডরন। টুপি দি দি মাথাত অই গেইয়্যে, আল্লারে ডরন। জুমা জমাত আদায় গরি দি আল্লারে ডরন অই গেইয়্যে। এডে আবার উসিলা তালাশ গইত্তো হদ্দে, উসিলা ইবা আবার কি? উসিলা ইয়ান কি? আল্লাহ ইয়ান কি উসিলা তোয়াইতো হইয়্যে দে? আচ্ছা, বিশ্ববিখ্যাত আল্লামা হযরতে ইসমাইল হক্কি রহমতুল্লাহ আলাইহি, ইবা উগ্গো তাফসির, কোরআনর তাফসির লিক্কে, ইবার নাম তাফসিরে রুহুল বয়ান। ইবার ভুতরে এই আয়াতর তাফসির গরের, ব্যাখ্যা গরের, কি গরের দে? ইবা ব্যাখ্যা গরের দে, الوصول لا يحصل إلا بالوسيلة। ওসিলা ছাড়া আল্লাহ ফঅন্নান হনো প্রকারে সম্ভব নয়। ডঁর গরি হঅ সুবহানাল্লাহ। বিশ্ববিখ্যাত বিশ্ববরেণ্য আল্লামা ইসমাইল হক্কি রহমতুল্লাহ আলাইহি হদ্দে, উসিলা ছাড়া আল্লাহ ফঅন্নান সম্ভব ন। উসিলা হারে ধইজ্জুম? ইবা হদ্দে, وهي علماء الحقيقة ومشايخ الطريقة। ও দুয়া উসিলা ধরিবা, এই দুনুয়া উসিলা ধইল্লে তুঁই খোদা ফইজ্জন্ত ফোঁছিত ফারিবা। বড় গরি হন সুবহানাল্লাহ। اللهم صل على مولانا محمد وعلى آل سيدنا। আঁরাত্তু অসুবিধা অর নে হনো? আঁর কিছু ভাই অলে, গুরা ভাই অলে লড়াচড়া গরের তো ন বুঝিলাম। এক্কানা লড়াচড়া ন গইজ্জো, এক্কানা ডঁর গরি ফরো। اللهم صل على مولانا محمد وعلى آل سيدنا। আল্লাহ তুমি দয়া করো, নসিব করো মদিনা, নবীজিকে না দেখায়া কবরেতে নিও না। اللهم مولانا محمد وعلى آل سيدنا। ওসিলা দুই প্রকার হইয়্যে, উগ্গা অইলদে হক্কানি আলেম, আর উগ্গা হক্কানি পীর। উগ্গা অইলদে হক্কানি আলেম, আর উগ্গা হক্কানি পীর। আচ্ছা, এহন আলেম আবার দুই ডইল্যা, হ ডইল্যা? উগ্গা অইলদে আলেমে হক্কানি, আর উগ্গা অইলদে আলেমে হক হনি। শুনো, মাতর দুই তারাই। উগ্গা অইলদে কি আলেমে, মানে মাতর দে ডঁর গরি মাতন ফরিবো। ওয়া, ও বাজি, জুরর ফোঁয়াল্লারে এক্কান সাম্মাই তো বাজার কেন কেন? ওয়া, তোঁয়ারা আর এক্কান সাম্মাই। আঁই অনরারে কি করে আজি আলসি আলসি মিক্কেরা ঠান্ডা ফরের তো। আর এক্কানা ঘুরে দিন আছে, বালা গরি আর ঠান্ডা নষ্ট। ও বা, আর এক্কান সাম্মাই তো বাজি। আইয়ো, লাগি বুঝি। এক্কান, এক্কান সাম্মাই। হ্যাঁ, এক্কান, এক্কান। আর এক্কান দূরে যদি গম ন লাগে। এক্কান। আলেম হ ডইল্যা? ও মানে মাতর দে। আলেম হ ডইল্যা? উগ্গা অইলদে আলেমে হক্কানি, আলেমে, আর উগ্গা অইলদে আলেমে হক। আঁর মুখে মাতি, আলেমে হক হনি। আচ্ছা। আলেমে হক্কানি হয় দে হন্নো? আলেমে হক্কানি হয় দে যিবা সুদ ন হায়। কি ন হায়? ঘুষ। ন মাতর দে, ঘুষ। সুদ ন হায়, ঘুষ ন হায়, মদ ন হায়, জুয়া ন হায়, তাস খেলা ন হায়। ইবারে হয় দে আলেমে। ডঁর গরি হঅ না। আচ্ছা। ইন অইলদে আমলিগত, আকিদাগত আবার এক্কান আছে। ইন অইলদে আমল। আকিদাগত নবীরে আঁর ডইল্যা ন হয় দে হদুন আলেম আছে না নাই? মা হন আছে না? নবীরে মেডির মানুষ হয় দে এইল্যা ন হয় দে আছে না নাই? নবী মরি গেইয়্যে, এ হতা ন হয় দে হদুন আলেম আছে না নাই? হঅ না। নবী মাজারে পাকর মইধ্যে সশরীরে জিন্দা, মরা ন হয় দে এইল্যা হদুন আলেম আছে না নাই? মিলাদুন নবীরে বেদাত ন হয় দে এদুন হনো আলেম আছে না নাই? 4 দিন্যা 40-এ ওরস, ফাতিয়া, মিলাদ, কিয়াম, সালাতু সালাম, ইনুরে বেদাত ন হয় দে হদুন আলেম আছে না নাই? ইন অইলদে আলেমে, মাতো না। আলেমে হক্কানি। আচ্ছা, আবার দাড়িয়ে, টুপিয়ে, জুব্বয়, ফড়িয়ে, ঢিলায়, কুলুকে, মিসওয়াকে, আবা খাবা, মসজিদ, মাদ্রাসা, তবলিগ জমাত বেগ্গিন আছে, কিন্তু বড় একবারে ইসলামী দলর আমিরও আছে। এইল্যা আমিরে যদি আতিক্কা হই ফেলায়, আল্লাহ মিছা হতা হইতারে ন হয় দে। ইবা আলেমে হক্কানি না হক্কনি? বা ডঁর গরি হঅ না। ইবা আলেমে কি? হক্কনি। মিলাদুন নবী উপলক্ষে খানা ফিনা আয়োজন গরে দে আছে না নাই? মাতো না, আছে না? তো মিলাদুন নবী উপলক্ষে খানা ফিনা আয়োজন গইল্যে গুনাহ অইবো না সওয়াব অইবো? ডঁর গরি হঅ, গুনাহ সওয়াব অইবো? কেন সওয়াব অইবো দে? আঁর নবীয়ে, উগ্গা সাহাবায় হয় দে, ইয়া রাসূলুল্লাহ, আইয়ুল ইসলামে খায়রুন? ও রসুল, ইসলামর মইধ্যে সবচাইতে ভালা হাম কি? আঁর নবী হয় দে, ক্বালা তুতইমুত তাআম, একজন মানুষে আরেকজন মানুষরে ফেট ভরি খানা খাবন, ইয়ান অইলদে ইসলামর মইধ্যে ভালা হাম। ডঁর গরি হঅ সুবহানাল্লাহ। আঁর নবীয়ে 1500 বছর আগে ইসলামর মইধ্যে সবচাইতে ভালা হাম হইয়ে দে খানা হাবন। এহন আঁর নবীর ঈদে মিলাদুন নবীর আয়োজন গইজ্যে দে, আজিয়া সাহেবে দাওয়াতর মইধ্যে, জাহেদর ঘরর মইধ্যে এক্কান মাহফিল আয়োজন গইজ্যে দে, ইতারার মইধ্যে তোরা খানা ফাগাইয়ে না ন ফাগায়? হঅ না, ফাগাইয়ে না? এক্কানা বড় সাব হুজুর সাইদ্দানা সিন্নি ফাগাইয়ে না ন ফাগায়? কিল্লা ফাগাইয়ে দে? ঘরর মইধ্যে হদুন মেহমান আইবো দে, হুজুর আইবো দে, হাইল্যা মুখে কেনে ফেরত দিয়ুম, হুজুররে দুয়া ভাত খাবাইয়ুম, মেহমানরে এক্কানা এক্কানা তবরুক খানা আতত দিয়ুম, ইয়ান ভালা না খারাপ? হঅ না, ভালা না খারাপ? নবীয়ে ইসলামর মইধ্যে ইয়ানরে ভালা হইয়ে না খারাপ হইয়ে? ভালা হইয়ে। তইলে খানা ইয়ান ভালা জিনিস, ইয়ান ইসলামর মইধ্যে উত্তম জিনিস। নবীর জবানে হইয়ে দে, এইল্যা নবীর জবানে হইয়ে দে উত্তম খানা। তই মিলাদুন নবী উপলক্ষে বিরিয়ানি ফাগাইয়ে দে, খানা ফাগাইয়ে দে, এই খানার লই যদি হনো বড় মৌলই দাবি গরি, ইবা যদি মিলাদুন নবীর তবরুকরে বাথরুমর খাসারা হয়, ইবা আলেমে হক্কানি না হক্কনি? ডঁর গরি হঅ না। আলেমে হক্কনি। তো এডে আল্লায় উসিলা ধইত্তো হইয়ে দে, ওয়া হিয়া উলামা আল হাকিকত, হক্কানি আলেম, এডে আলেম দুই ডইল্যা, উগ্গা হক্কানি, উগ্গা হক্কনি। তো তোঁয়াত্তে আবার উসিলা ধইত্তে লাইলে, আলেম উনে বড় দেইলে, দল ডঁর দেইলে, দুধ দিলে হাম ন অইবো। আগে থার্মোমিটার দি মাফন ফরিবো দে, হন্নো হক্কানি, হন্নো হক্কনি। ইয়ান ন বুঝিলে ইসলাম বুঝদে ন, হক্কানি আর হক্কনি ন বুঝিলে। এতাল্লাই হক্কানি কারে হয়, হক্কনি কারে হয়, ইয়ান বুঝিবার লাই সুন্নি অলে মিলাদুন মাহফিল আয়োজন গরি হুজুর দর দে দে, আঁরারে অনরারে শিখাই দিবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া। نبوده سایه در ذات محمد، همه عالم به سایهٔ محمد. সালাতুন ইয়া। আচ্ছা। ইয়া আলেমে হক্কানি হারে হয়, হক্কনি হারে হয়, সংক্ষিপ্ত আকারে বুইজ্জন না অনরা? আচ্ছা, এহন আলেমে হক্কানির ভুতর আলেম, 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 এনে নিচুর মিক্কাত্তুন উঅর মিক্কা যাইতে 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 মেরাজর রাতিয়া আঁর নবীর লয় হযরতে মুসা কলিমুল্লাহ আলাইহিস সালামর লয় দেহা অইল না ন অইল? অইয়ে না? অইয়ে না? হডে অইয়ে দে? তিন জাগাত অইয়ে দেহা। হ জাগাত? উমান মাতে কা? আঁর নবীয়ে হদ্দে, আবার চাইয়ো। মেরাজর হাদিস সিহাহ সিত্তার মধ্যে বিভিন্ন রকমর রেওয়ায়ত অইয়ে। মুসা আলাইহিস সালামর লয় দেহা অইয়ে দে হাদিস ইবা বুখারীত নাই। মুসা আলাইহিস সালামর লয় দেহা অইয়ে দে হাদিস ইবা আছে দে মুসলিম শরীফত। হডে আছে দে? বুখারী শরীফত নাই। এক একজন এক এক বিভিন্ন রেওয়ায়ত। আচ্ছা, আইয়ো। আঁর নবীয়ে হদ্দে, আঁই যেত্তে বোরাকত মইধ্যে চড়িয়েরে মসজিদে হারামত্তুন জর্দানদি চলিয়ার, জর্দান এক্কান দেশ আছে না নাই? জর্দানদি চলিয়ার, এডে লাল উগ্গো ফাআরর মইধ্যে উগ্গো মাজারর মইধ্যে দেইলাম দে, رأيت موسى يصلي قائما في قبره। আঁই নবীয়ে দেইলাম দে, মুসা কলিমুল্লাহ মাজারর ভুতর থিয়াই থিয়াই নামাজ আদায় গরের। একবার দেহা অইয়ে নে? বল, দেহা অইয়ে নে? ইবারে নামাজ ফরেদ্দে, আঁর নবীয়ে হদ্দে ডিস্টার্ব ন গইল্লাম। আঁই ইবারে জর্দানর মাজারর ভুতর থিয়াই থিয়াই নামাজ ফরেদ্দে দেইক্কি দে আর ডিস্টার্ব ন গরি। এনে বোরাক লই, এনে বিদ্যুৎ গতিতে মসজিদুল হারামত্তুন বাইতুল মুকাদ্দাসত আই, বোরাক্কো বাদ দি রাখি, আঁই যেত্তে মসজিদত গল্লইলাম, দেইদ্দি মুসা আলাইহিস সালাম আগর কাতারত থিয়াই রইয়ে। সুবহানাল্লাহ হইবে? ইয়া হবার দেহা অইয়ে? দুইবার। বাইতুল মাকদাসর অনুষ্ঠান শেষ গরিয়েরে প্রথম আসমান, দ্বিতীয়, তৃতীয়, চতুর্থ, পঞ্চম, ষষ্ঠ আসমানর দরজাত যাই জিবরিলে যেত্তে ডাক মাইল্লো, "এ ফেরেশতা, দরজা খোলো।" ভিতরত্তুন আওয়াজ দেদ্দে, "তোঁয়ার ফোঁয়ারে হন আছে?" হদ্দে, "আঁর ফোঁয়ারে আখেরি জামানার পয়গাম্বর মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আছে।" ডঁর গরি হঅ সুবহানাল্লাহ। আঁর নবীয়ে হদ্দে, জিবরিলর হতা উনি ষষ্ঠ আসমানর ফেরেশতা যেত্তে দরজা খুলি দিল, অমা দরজার মইধ্যে দেইলাম দে মুসা কলিমুল্লাহ থিয়াই রইয়ে। ইয়া হ জাগাত দেহা অইয়ে? আচ্ছা, জাগা ইন হাছে হাছে ন? এক্কান আটাজারি, এক্কান মেহল ফুইরাট, আর এক্কান জাহেদর বাড়ি হাছে হাছে না? না দূর আছে? হদ্দুর দূর? বউত দূর মানি, বউত মানি। তোঁয়ারার বাংলাদেশি হনো মেশিন দি হিসাব গরি ন ফারিবা। ফারিবা না? কেয়া? হাইত্তে ন দেখিলে হইতারো নি। এক্কান আসমানত্তুন আর এক্কান আসমান 500 বছর। এডে 500 বছর আবার দুনিয়ার হিসাবে ন। দুনিয়ার 1000 বছরে আসমানর একদিন। আসমানর হদিন? তোঁয়ারা ডঁর গরি হঅ, হদিন? এইল্লে 500 বছর। আবার হিসাব গরো, বই বই। 500 বছরে হদিন অয়? হদ্দুর দূর অয়? তুঁই ঘরত বই হিসাব গইজ্জো। তইলে জাগা দূরে ন যে? তইলে মুসা আলাইহিস সালাম এই সেকেন্ডর ভুতর ইন্দি মাজারত আছে, ইন্দি বাইতুল মকদসত আছে, আবার আঁর নবীয়ে যাই দেহেদ্দে হডে? ষষ্ঠ আসমানত। নবীর লয় দেহা অনর সাথে সাথে আঁর নবীরে হদ্দে, "হুজুর, অনর লয় এক্কান হতা আছে।" হদ্দে, "কি?" হদ্দে, "হতা অইলো দে, অনে নবী উগ্গো হাদিস হইয়্যন দে ইবা আঁত্তে বুঝুন ন আইয়ে।" সুবহানাল্লাহ হঅ না। অমা, ও মুসা কলিমুল্লাহ, আঁই মসজিদে নববীর মইধ্যে হাদিস হইদ্দি, এত্তে তুঁই মাজারত আছিলা, কারণ তুঁই তো আঁই নবী দুনিয়াত আইবার 2500 বছর আগে মাজারত গেইয়ো গই, আঁই মদিনা শরীফ হাদিস হইদ্দি তুঁই কেনে জানো? হদ্দে, অনে হাদিস হইয়্যন দে আঁই মাজারত থাই উনি ফেলাই। বড় গরি হঅ, সুবহানাল্লাহ। উইন্নি নে? নবী দুনিয়াত আইস্যে দে মুসা আলাইহিস সালাম মাজারত যঅনর 2500 বছর ফরে। হ হাজার? ইতারা ন মাতর দে ইয়া। হ হাজার বছর? 2500 বছর আগে উগ্গো নবী মাজারত গেইয়ে গই দে, ইবা এবার মাজারত থাই নবীয়ে মদিনা শরীফ কি হাদিস হইয়্যে উইন্নি বুলি হদ্দে। সুবহানাল্লাহ ন হইবে না? তইলে মাজারর মইধ্যে নবী অল মরা না জেঁতা? ওডা ভাই ফুতুয়াবি অল, নবী মরা হস দে, এক্কানা গম মইধ্যে বল তাইলে, হিম্মত তাইলে, এক্কানা সামনে আই হস না চাই, এডে ঘরর ভুতর হদ্দে না, চাই ইনর জোয়াব দে ফারিবি না? তইলে নবী মুসা কলিমুল্লাহ আঁর নবী আইবার 2500 বছর আগে মাজারত গেইয়ে দে, ইবা এডে মাজারর ভুতর নামাজও ফরের, নবী হাদিস হইয়্যে দে ইয়ান উনি ফেলাইয়্যে। ডঁর গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া। তোঁয়ারা তো হষ্ট লার নি হন। আঁই কিয়রে গাইল ন দি চাইয়ো। আঁই হইতে আঁর ভাই উসমানে আঁরে দঅত দি দিবে। একবার দুইবার ন, এডে মেহল ফুরের আগা গোড়া মাইমাতে মাইমাতে বউত দঅত ইবে আঁরে দি। ইয়া নোয়া নোয়া হুজুর বড় বড় বাড়ি আঁরা গুরা অই গেইয়ি, ইতে আঁরা ন দিরি। আঁরা ইয়া গুরা অই গেইয়ি। বড় বড় হুজুর আল্লাহ দিয়ক, আঁরা সুন্নিয়তর ফহর। ডঁর ডঁর হুজুর আইয়ুক, ভালা হতা আইয়ুক, ঠিক কেন হঅ? আল্লাহ এক একজনরে এক খেদমত দিবো। গরক, বেগ্গুনে খেদমত গরে আল্লাহ তৌফিক দিয়ক। আলহামদুলিল্লাহ। আঁই গাইল ন দি কিয়রে? আবার অনরা হইবেন দে, এই শুরু গইজ্জে, এই গালাগালি শুরু গইজ্জে। আঁই গাইল ন দি। এখনো কোনোদিন গাইল ন দি। আঁই কোরআন হাদিস যিয়ান আছে ইয়ান বুঝাই দিম দে। তো ইতারারে এক্কানা ওয়াবি হইলে ইতারা গুস্সা অর দে, আঁই কি গইত্তাম? ওয়াবিরে ওয়াবি হইলে গুস্সা অই যাইবো, আঁই কিছু ন বুঝি না। বুঝি না বাদ দে। হয় না? ওয়াবিরে ওয়াবি হইলে গুস্সা অই যাইবো। হয় না? শিবিররে শিবির হইলে গুস্সা অই যাইবো। আহলে হাদিসরে আহলে হাদিস হইলে গুস্সা অই যাইবো। কিন্তু আঁরারে সুন্নি হইলে আঁরা খুশি অই যাইবো। আলহামদুলিল্লাহ হঅ না। আঁরারে সুন্নি হইলে আঁরা খুশি। আঁরারে আবার দুই ডইল্যা সুন্নি হয়, উগ্গা বলে হরা, উগ্গা বলে মিডে। যেইল্যা হবি হঅ, হরা অইলেও সুন্নি, মিডে অইলেও সুন্নি। ঠিক কি না হঅ না? আঁরা আবার হরা ওয়াবিও ন, মিডে ওয়াবিও ন। আঁরা হরা সুন্নি, মিডে সুন্নি। ও, তারপরে তো সুন্নি, ঠিক কি না হঅ না? আঁরা সুন্নি, ইয়ান আঁরার ফহর, ঠিক কি না হঅ? আরো বড় গরি হঅ। আদর্শে পড়ো সালাতুন আলাইকুম। مشکلات بے عدد داریم ما، شیئا للہ غوث اعظم پیر ما۔ صلوٰۃ علیکم۔ অনরা হতা বুঝতে লাইগ্গুন না বেয়াগ্গিন? আচ্ছা। আঁর নবী হদ্দে, তইলে তুঁই আঁই কি হই উনি ফেলাইয়্যো। হয় হুজুর, উন্নি। কি হই, কি হই দি? হুজুর, অনে হইয়্যুন দে علماء امتی كأنبیاء بنی اسرائیل۔ সুবহানাল্লাহ। ইন আলেমে হক্কানি হারে হয়, ইয়ান হইদ্দে আলেমে হক্কানি। হুজুর, অনে হইয়্যুন দে, অনে নবীর উম্মতর আলেম। এলমর দিক দি, নবুয়তর দিক দি ন, কিয়র দিক দি? এই হতা আবার উল্টো ন বুইজ্জো। এলমর দিক দি, অনে নবীর উম্মতর আলেম অল বনি ইসরাইলর নবীর মতো, সুবহানাল্লাহ হঅ না। নবীর মর্যাদা ইয়ান বউত উঅরে, নবীর মর্যাদা বউত উঅরে। এলমর দিক দিয়েরে অনে নবীর উম্মতর আলেম অল। ইয়ান কি রাহে? সম্মান রাহে আল্লাহর দরবারর মধ্যে। আলহামদুলিল্লাহ। ও। হয় দে আঁই ইয়ান হই দি নে, হনে হয় দে, আঁর নবীয়ে হয় দে। ইন ইয়া ষষ্ঠ আসমানত হতা চলের দে, হন আসমানত? ষষ্ঠ আসমানত। তই আঁর নবীয়ে ইয়ান জোয়াব দিবেল্লাই, ইয়ত মধ্যে বলে, ইন ইসমাইল হক্কি রহমতুল্লাহ তফসির রুহুল বয়ানত হয় দে। হয় দে, আঁর উম্মতর আলেম দে বনি ইসরাইলর নবী অলর লয় এলমর দিক দি মর্যাদা রাহে, ইয়ান বুঝাইবেল্লাই আল্লায় বলে, আঁর নবীয়ে বলে, ওই রুহ জগতত্তুন আঁর নবীর উগ্গা উম্মতর আলেম এহনো দুনিয়াত ন আইয়্যে, ইবা বউত ফরে আইবো দে, ইবার নাম অইলো দে হযরতে আব্দুল হামিদ ইমামে গজ্জালি রহমতুল্লাহ আলাইহি, ইবারে বলে ষষ্ঠ আসমানত হাজির গইজ্জে। অনরা এক্কানা হতা খেয়াল গরিবেন। হারে আইন্যে দিয়া? ইমাম গজ্জালি ইবা হনো আঁর নবীর সাহাবা ন, ইবা আঁর নবীর উম্মতর উগ্গা আলেম। ঠিক কি না? ইবা বউত ফরে আইস্যে দে, ইবা আইজো ন আইয়্যে। ইবা এহন হডে? নবী যেদিনে মেরাজত যার ইবা এত্তে হডে? রুহ জগতত, হন জগতত? ইবারে আইন্যে এডে, হডে আইন্যে দে? এই মধ্যে হতা হদ্দে, মুসা আলাইহিস সালামরে আঁর নবীয়ে হতা হদ্দে, এর মধ্যে আইন্যে। আইন্যে নে? আননর সাথে সাথে অনর উগ্গা সালাম দি, হনে দি দে? হঅ না? ইমাম গজ্জালি। ইমাম গজ্জালি কি দি দে? ডঁর গরি হঅ, কি দি দে? সালাম দিলো, হতাবার্তা অইলো, সালামর জোয়াব দিলো, আলহামদুলিল্লাহ হঅ না। সালামর কি দি? জোয়াব দি। মুসা আলাইহিস সালামে এবার ফুছার গরের দে, অনর নাম কি? অনর নাম কি? হাত্তে ফুছার গরের দে, ইমাম গজ্জালি সদ্দে। তো ইমাম গজ্জালিয়ে নাম হদ্দে, আঁর নাম ইয়ান, আঁর বাফর নাম ইয়ান, আঁর বাফর বাফর নাম, আঁর দাদার নাম ইয়ান, আঁর দাদার দাদার নাম ইয়ান। এরহম হতে হতে ছয় বংশর নাম হইয়্যে, ডঁর গরি হঅ, সুবহানাল্লাহ। মুসা আলাইহিস সালামে হয় দে, আঁই আঁই শুধু তোঁয়াত্তে ফুছার গইজ্জি দে, তোঁয়ার নাম কি? তুঁই এদ্দুর লাম্বা জোয়াব কা দিলা? এন হঅনর সাথে সাথে ইমাম গজ্জালি সাব হুজুরে হয় দে বলে, ও আল্লার নবী হযরতে মুসা কলিমুল্লাহ আলাইহিস সালাতু ওয়াস সালাম, অনরে আল্লায় ফুছার গইজ্জে দে, ও মুসা, তোঁয়ার আতর মইধ্যে ইবা কি? সুবহানাল্লাহ হঅ না। তো এহন তো ইমাম গজ্জালি তো আইজো দুনিয়াত নাই। মুসা আলাইহিস সালাম 2500 বছর আগে তুর ফাআরর মইধ্যে আল্লার লয় হতা হঅ দে, আল্লায় ফুছার গইজ্জে দে, ও মুসা, তোঁয়ার আতর মইধ্যে ইবা কি? অনে জোয়াব দিন দে, হোদা, ইবা উগ্গা লাডি, ইবা দি আঁই ফাতা ফারি, ছঅলরে কেরে ফাতা হাবাই। এই রকম অনে কা লাম্বা জোয়াব দিয়ন? ডঁর গরি হঅ, সুবহানাল্লাহ। এহন হতা অদ্দে, মুসা আলাইহিস সালামর লয় তো ইমাম গজ্জালির লয় দেহা নয়। মুসা আলাইহিস সালাম আল্লার লয় হতা হইয়ে দে, এদ্দুর লাম্বা হতা ইবা কেনে জানে? হয় দে, ইবা রুহ জগতত থাইয়েরে আল্লার অলি ইবা উনি ফেলাইয়ে, বড় গরি হঅ, সুবহানাল্লাহ। হাসবি রাব্বি জাল্লাল্লাহ। জোরে। নূর মুহাম্মদ। হাসবি রাব্বি জাল্লাল্লাহ। নূর মুহাম্মদ। আল্লাহ তুমি মেহেরবান, তুমি বড় দয়াবান। আল্লাহ তুমি মেহেরবান, তুমি বড় দয়াবান। আল্লাহ তুমি ছাড়া নাই রহমান, মান আলাইনা বিল গুফরান। হাসবি রাব্বি জাল্লাল্লাহ। নূর মুহাম্মদ। আঁরাত্তে বুঝতে অসুবিধা অর নি হনো? আঁর ভাইত্তে কেন জুরের ফল্লা? ন জুরে, মাহফিলর মধ্যে ন জুরে। ও আর টেলিভিশনর সামনে হরদে মানুষ ন জুরে, মাহফিলত কা জুরায় ন জুরে? টেলিভিশনর সামনে উগ্গা মানুষ জুইজ্জে দেহাইত ফারিবা না? হত চাই, হুজুর, ইতার বারে মোর টেলিভিশন থাকলে মানুষ বেগ্গুন ফরি ঘুম। এন হত আছে না? নাই। কিন্তু শুক্রবার যে মসজিদ গেলে অর্ধেক ফরি ঘুম। ইমাম সাহেব খুতবা হইতে হইতে উঠতে ন ফারে মুসল্লি। এই হন অয় না ন? তার মানে এর সমস্যা কি জানো নি? এরে শয়তান যায় রাত বুলে ঘুম নিয়ায়। ওই টেলিভিশনর মধ্যে এরে ঘুম ন নিয়ায়, এরে হদিন তার ফার্টি, ইন আরেক বেসাতন থাকে সব সময়। ঠিক কিনা কও না? মাহফিলর মধ্যে দুই চারগো ঘুম নিয়ে তেলে শয়তানর সফলতা। দেখো, তাই এটা হউ করে ঘুম নিয়ে হুজুর হতা ন উনে তেলে আঁর কামিয়াবি, ঠিক কিনা? দুই চারগো মানুষ মসজিদত ন নি, সাত বন বাবার রাইত তেলে বলে শয়তানর সফলতা। কারণ যে নমাজ পড়তে মসজিদত ন, সাত বন বই বেগ্গুন শয়তানর খালতো ভাই। বুঝছো না? হার খালতো ভাই? তারা বারা তুই যে বিরত রাখি তেজি বলছে শয়তানর সফলতা। তাই শয়তানর সুযোগ ন দিবে। আল্লাহ কবুল করে, আমিন বল। তইলে কি বুঝিলেন? 2500 বছর আগে মুসা আলাইহিস সালামে আল্লাহর লয় হতা হতে কি হইয়ে? আঁর নবীর আলেম, আঁর নবীর উম্মতর আলেম ইমাম গজ্জালি সাহেব রুহ জগতত উনি ফেলাইয়ে, সুবহানাল্লাহ হঅ না। আর আঁর নবীয়ে কি হাদিস হইয়ে? মুসা আলাইহিস সালাম মাজারত থাই উনি ফেলাইয়ে, সুবহানাল্লাহ হঅ না। তইলে কি বুঝিলা? তইলে প্রমাণ অই গিয়ে দে, আঁর নবীর উম্মতর মধ্যে এন হতুগ্গুন বড় বড় আলেম আছে দে, ইউনরে উসিলা বানাইত ফারিবা, এইল্লে উসিলা বানাইত ফারিবা দে, আল্লাহরে ফাইবার লাই উসিলা বানাইতো হইয়ে দে, এইল্লে উসিলা বানানোর মধ্যে উগ্গা সর্বশ্রেষ্ঠ আলেম এবং সর্বশ্রেষ্ঠ মকবুল আল্লাহর দরবারত ইবা অইল দে আঁর গাউসুল আজম। ইবা অইল দে হন? আঁর গাউসুল। বড় গরি হন, আঁর গাউসুল। আঁর গাউসে পাকত্তুন বড় মৌলই আর আছে না? ওমা ন মাতের দে, আছে না? নাই। বগদাদ শরীফত গাউসে পাক যেত্তে এলমে, আমলে, ফহমে গোডা বগদাদত যেত্তে চারি কিনাদ্দি হবর অই গিয়ে গই, তহন এরে স্থানীয় উজুর অলত্তে, কিছু কিছু উজুর অলত্তে এক্কানা বেকওয়াইশ লার। কিছু কিছু উজুরত্তে কি লার দে? বেকওয়াইশ লার। হয় দে ওয়া কেন অইবো? হয় দে কেন অইবো ন হইবো। 100 বড় বড় মুহাদ্দিস, বগদাদর বড় বড় মুহাদ্দিস সাব হুজুর তারা বইয়েরে এক্কান গোপন মিটিং গরিয়েরে 100 মসালা বাইর গইজ্জে কিতাবত্তুন। হবো? 100 কঠিন প্রশ্ন বাইর গরি, হয় দে আঁরা আজিয়া বড়পীর সাবরে বাজাইবার লাই যাইয়ুম। নাউজুবিল্লাহ হঅ না। বড়পীর সাবরে কেউ বাজাইত ফারিবো না? বাজাইত ফারিবো যদি ডামিশ বড়পীর সাব অইয়েরে। কারণ আঁরার দেশত এহন হদুন ডামিশ গৌসুল আজম আছে। ঠিক কিনা হঅ না? এব্বেরে যিবা সেরা ডামিশ ইবারে বানাইয়ে দে, মাদ্রাসার অধ্যক্ষ ইবারে বানাই ফেলাইয়ে দে গৌসুল আজম। আছে না নাই? মাতো না। আছা আছা গৌসুল আজমর সামনে হনো ক্ষমতা থিয়াইত ফারিবো না দুনিয়ার? ইতা ন মাতে কা? ফারিবো না? ফাইজ্জে নে? আঁর গৌসে পাকর সামনে বড় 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 বাদশা যাইয়েরে, উগ্গা দুয়া ন, তৎকালীন আব্বাসীয় খলিফা, আব্বাসীয় বংশর সাত্তো বাদশা গৌসে পাকর সামনে যাইয়েরে মাথা নিচু গরি বই থাইক্তো দে, বড় গরি হঅ সুবহানাল্লাহ। বাদশা, বাদশা বই থাইক্তো দে। গৌসে পাকে যেন হয় এন মাইনতো দে। সাতজন বড় বড় আব্বাসীয় বংশর বাদশা এরে মাথা নত গরি বই থাইক্তো। আলহামদুলিল্লাহ হঅ না। ইয়া মৌলভী সাব হশত ইউয়া? গৌসে পাকরে বাজাইবাল্লাই বলে। অনর 100 মৌলভী সাবে 100 প্রশ্ন বাইর গরি, হয় দে কেনগরি বাজাইবো? হয় দে আঁরা বেগ্গুন মাহফিলর মধ্যে যাই বই যাইয়ুম গই। এক্কান ন বইস্যুম। উগ্গা হোনা, উগ্গা হোনা, উগ্গা ইন্দি, উগ্গা ইন্দি, বেড়া সিঁড়িয়েরে বইস্যুম। এনে তুই উগ্গা গরিবি। ইবা জোয়াব দেতে ন দেতে তুই উগ্গা গরিবি। 100 জনে যেত্তে চিবি ধইজ্জুম, হয় দে আর লড়ি চড়ি থাইক্তো নু। আস্তে আস্তে গাট্টি গোট্টা বাঁধি হয় দে বগদাদ ফালাই যাইবো গই। নাউজুবিল্লাহ হঅ না। আঁর গৌসে পাক ওয়াজ শুরু গইজ্জে, সুবহানাল্লাহ হঅ না। আঁর গৌসে পাকর ওয়াজর মধ্যে আবার বেশকম আছে। আঁরার ওয়াজ বেশি গলা ডঁর অইলে, মাইক ছাড়া অইলে, ইয়ত উনিবে দেরি, আর বাদ দি কি অয়? উনিবো না? ন উনিবো। কিন্তু আঁর গৌসে পাকরে আল্লায় মদিনাওয়ালা নবীয়ে এন এক্কান ফয়েজ দিয়ে দে, হইল্লা ফয়েজ? ও বিদায় হজর দিন আঁর নবীয়ে আরাফাতর মাঠত জবলে রহমতর ডাহদি থিয়াই আঁর নবীয়ে বিদায় হজর ভাষণ দিয়ে দে, এত্তে মাইক আছিল না? মোবাইল আছিল না? ফেসবুক আছিল না? লাইভ শো আছিল না? মাতন, আছিল না? Live show, Facebook, internet, mic, loud speaker, in কিচ্ছু ন আছিল। কিন্তু 1,24,000 সাহাবা আঁর নবীর সামনে আরাফাতর ময়দানর মধ্যে বইস্যে দে, নবী জবলে রহমত যিবার মধ্যে আল্লায় রহমত নাজিল গইজ্জে, বাফ আদম মা হাওয়ার দোয়া কবুল অইয়ে, ফাআর ইবার হারাত মধ্যে এক্কান ফাতরত থিয়াই আঁর নবীয়ে ভাষণ দিয়ে দে, 1,24,000 সাহাবায় হঅদ্দে, সাম্মদি যিবা আছিল, ইবা যেইল্লা উইন্নি, ফিছুদির গই অদদে উইন্নি। মাইক ন লাগে। এই ফয়েজ ইয়ান বলে আঁর নবীয়ে গৌসে পাকরে দিয়ে, সুবহানাল্লাহ হঅ না। এতল্লাই আঁর গৌসে পাকে যেত্তে ফইল্লা ওয়াজ শুরু গইজ্জে, ফইল্লার মাহফিলত 70,000 মানুষ। হয়া হাজার? এক মাহফিলত হয়া হাজার? আস্তে আস্তে বাড়তে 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 1 লাখ, বাড়তে বাড়তে 1 লাখ। আঁর গৌসে পাকে হয় দে শুধু 1 লাখ ন, আঁর ওয়াজ উনিবাল্লাই উঁড়ত চড়ি, ঘোড়াত চড়ি, আঁডি আঁডিয়েরে বিভিন্ন দেশত্তুন মানুষ আইয়া জাগা দিত ন ফারের। জিন অক্কল বেগ্গুন আই গেইয়ে, মুহাদ্দিস বেগ্গুন আই গেইয়ে, রেজালুল গায়েব বুলি হদুগ্গুন আল্লার রহমতর ফেরেশতা আছে, ইতারা বলে গৌসে পাকর ওয়াজ উনিবাল্লাই আইয়েরে বই থাইক্তো। আরো ডঁর গরি হঅ না, সুবহানাল্লাহ। আহা। কেন বেলায়তর ক্ষমতা আছিল চঅ। ওয়াজর মধ্যে 1 লাখ মানুষ অইলে, 1 লাখ মাইনষল্লাই মাইক হউয়া লাইবো? হট্টা মাইক ন লাইবো? কিন্তু মাইক আছিল না? ন আছিল। ওই নবীত্তুন ফয়েজ ফাইয়ে দে নবীর আওলাদে। সুবহানাল্লাহ হঅ না। হনে ফাইয়ে দে? নবীর আওলাদে ফয়েজ ফাইয়ে দে। এনে যেত্তে বলে আঁর গৌসে পাকে ওয়াজ শুরু গইত্তো, সামনে যিবা বইস্যে, ইবা যেদ্দুর উইন্তো ফিছর গই অদদে এদ্দুর অদদে উইন্তো। বড় গরি হঅ সুবহানাল্লাহ। আরে ন, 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 ন। এইল্লা বউত মুরিদ অলে হয় দে, হুজুর, আঁই তো আগামী হালিয়ে অনর ওয়াজর মধ্যে থাইত ন ফাইজ্জুম, আঁত্তে বগদাদত্তুন 500 মাইল দূরে আঁর বাড়ি, আঁই এডে থাইক্কুম, কেনগরি অনর ওয়াজ উইন্নুম? আঁর গৌসে পাকে হয় দে, তুঁই এক্কান উঁচাইল্লা জাগাত মধ্যে উগ্গা বৃত্ত আঁকিয়েরে এডে বইবা, এক্কান চাদর দি, চাদরগান মাথার উদ্দি রাইবা, এন হইয়েরে বিদায় গরি দিয়ে, 500 মাইল দূরে যাই, আঁর গৌসে পাক যেত্তে বগদাদ ওয়াজ শুরু গইজ্জে, মাথার উদ্দি চাদরগান দি এলাকার বেগ্গুন লই বইস্যে দে, ইতারা হঅদ্দে, আঁর গৌসে পাকে বগদাদর মসজিদর মইধ্যে ওয়াজ গরেদ্দে, আঁরা 500 মাইল দূরে দুনো কানে উনি ফেলাই। ঠিক কি না? ঠিক। ইবারে হয় দে আছা আছা গৌসুল আজম। আর নকল গৌসুল আজম যিন বানাইয়্যো তোঁয়ারা ডোঁয়ার বল দিয়েরে, ইউন মাহফিলর বাদ দিয়ো ন উনে কি অয় ইউনর আওয়াজ। মাহফিলর গুনো গম গরি ন উনে। এসে ন মাতদ্দে। যদি ইবা অরিজিনাল গৌসুল আজম, ইবার ওয়াজ শুধু বগদাদ কিন্তু 1 লাখ মাইনষে ন, বগদাদত্তুন 500 কিলোমিটার দূরে মোসেলর শহরর মইধ্যে আদি বিন মুসাফির রহমতুল্লাহ আলাই, ইবার মুরিদ অক্কলে গৌসে পাকর ওয়াজ উইন্নি। বড় গরি হও সুবহানাল্লাহ। ইয়া বাজাইতো আইস্যে দে না বাইজতো আইস্যে দে? এসে ন মাতদ্দে। হতা জাগার মইধ্যে বাজাইতো গেলে বাজি যায়। এরে মাতদ্দে। হসত আলেম। ইন আলেম দে হন আবার হোতা মুলই ন, বগদাদর বাছা বাছা মুহাদ্দেস। বগদাদর কি? এইল্লা 100 মুলই সাব, গৌসে পাকরে হদ্দে আজিয়ে স্টেজর মইধ্যে প্রশ্ন গইজ্জুম দে, একবারে আজিয়ে যাইতাম দিতাম ন। এন হই 100 জন বেয়াগ্গুন বই গিয়ে। আর গৌসে পাক বলে ওয়াজ শুরু গইজ্জে, সুবহানাল্লাহ হও না। হঠাৎ ওয়াজ বন্ধ গরি এক্কানা মাথা নিচু গরি বলে গৌসে পাকে কি মোরাকাবার ডইল্যা গইজ্জে বুলি হর। এন হনর দের নাই। এক্কানা গরি, এক্কানা গরি মাথা নিচু গইজ্জে, দেরি নাই। এই ওয়াজর ভিতরে 100 মুলই বেয়াগ্গুন ধরফরার। কি রে দে? ধরফরার মানে হইলে ধরফরার হইত পারো নি? মানে এক দুইটা ফালার দেরি। কি রে দে? এহন একটা মানুষ, 1 লাখ মানুষ মাহফিলত, এরে 100 যদি ধরফর ধরফর গরে, মাহফিল এক্কান ডিস্টার্ব ন অর না? ডিস্টার্ব ন অর? মানুষ বেয়াগ্গুনে হদ্দে হন তালত ফেলি ইন গরে। আর ইন তো হনো যেন তেন মানুষ ন, এক উগ্গা বগদাদর বড় বড় মুহাদ্দেস, বেয়াগ্গুন যদি বড় মুলই, ইন এনগরি ফালার কা, কি ইন উঠতে? হনো কেউ ঠান্ডা গরি ন পারে, আর গৌসে পাক উগ্গুয়ারে ধরে। কি রে দে? মানে মাতে গা, কি রে দে? উগ্গুয়ারে ধরি, বুকুত লই বাজাই হয় দে, "ওবা, তুঁই অমুক কিতাবর অমুক ফিষ্টাত্তুন মসালা ইবা আঁত্তে ফুছর গেলে লাইস্যো দে, ইবা উত্তর, ইবা সোয়াল, ইবা উত্তর, ইবা ধরো বইয়্যো।" সুবহানাল্লাহ হও না। ইবাত্তে ন হর সোয়াল, গৌসে পাকে সোয়াল হর, জোয়াবও হর, ইয়ান হই বোয়াই দে। আলহামদুলিল্লাহ ন হইবে? 1 লাখ মানুষ, সমস্ত আলেম অল বেয়াগ্গুন চাই রই, উগ্গুয়ারে ধরে, ইক্কিনি গরি সিনাত লই বাজায়, ইবা সোয়ালও হই দে, জোয়াবও হই দে, ইবারে বোয়াই দে। এইল্যা গত্তে গত্তে 100 মুলই সাবর সওয়াল, কোয়েশ্চেনও গৌসে পাকে হই, অ্যান্সারও গৌসে পাকে হই দিয়ে, বড় গরি হও সুবহানাল্লাহ। 100 মুলই শান্তিয়ে বই গিয়ে, ওয়াজ শেষ অইয়ে, আর নবী যেন, আর গৌসে পাক যেত্তে ওয়াজর মাঠত্তুন গেলগই, মুলই ইউনরে বেয়াগ্গুনে ঘিরি ফেলাইয়ে। হুজুর, ওঁরা তো সম্মানী মানুষ, জীবনর মইধ্যে এইল্যা ফালাফালি ন গরো, ওঁরা এডে তুরফুলর ডইল্যা জিনে ধইজ্জে ফান এন গইজ্জুম। হয় দে ন হোস, আইস্যিলাম দে বাজাইবাল্লাই, বাজি বই রই। ডঁর গরি হও না, সুবহানাল্লাহ। আরো বড় গরি হও না। ইয়া তো আঁরার বউত গৌসুল আজম বাজিয়েরে ধাই যাইগই। বাজন তো দূরর হতা। ন মাতদ্দে ইয়া। আছে না নাই? ডঁর গরি হও না। আছে না এইল্যা? আল্লায় বুঝিবাল্লাই তৌফিক দক, আমিন হও না। আইজো যদি আসল নহল ন বুঝে, তইলে ইউনরে কেনগরি বুঝাইয়ুম? আল্লায় বুঝিবাল্লাই তৌফিক দক, আমিন হও না। মারহাবা ইয়া। অনরা আঁর লই গোস্সা অইতে লাইগ্গুন দে না? আঁই কি অরে গাইল দি না হনো? আঁই মেসালও দি ন ফাইজ্জুম না অনরারে? মেসাল দিতে দেন না, নহল আসলর মইধ্যে মেসালও দিতে দেন না? মুখে হইলে হতো। আঁরা দোষে গুরা অই গেলে আঁর ওয়াজও গুরা অই যাইবো গই। এক্কানা ডঁর গরি ফরো না, মারহাবা ইয়া। دل اگر ہو با جمال و با کمال، جلوہ گر ہو بے نظیر و بے مثال، مرحبا یا۔ হুজুর, অনরা এন গইজ্জন, এক্কানা গরি হন না। হয় দে আঁরা এইল্যা প্রশ্ন জোগাড় গরিয়েরে আইস্যি দে, গাউছে পাকরে প্রশ্ন গরি বাজাইয়ুম বুলি খিয়াল গইজ্জি। তই হয় দে আঁরা মাহফিলত বইস্যি, মানে সুয়াল জোয়াব গইজ্জুম। এইল্যা অবস্থার মইধ্যে হঠাৎ দেইলাম দে, গাউছে পাকর সিনায়ে পাকত্তুন এক্কান আলো বাইর অই আঁরার সিনার ভুতর গলি গিয়ে। সুবহানাল্লাহ ন হইবে? এক্কান ডঁর গরি হঅ না। আঁর গাউছে পাকর সিনায়ে পাকত্তুন এক্কান কি বাইর অইয়ে? আলো। হয় দে আলো ইয়ান আঁরার সিনার ভুতর গলি দে দেইক্যি, দেহনর সাথে সাথে আঁরা খিয়াল গরির দে, আঁরার কলবর মইধ্যে যেতেক্কান এলম আছিল বিয়াগ্গিন গেইয়ে গই। বড় গরি হঅ সুবহানাল্লাহ। এলম বিয়াগ্গিন হনে লই ফেলাইয়ে দে? ফারে না? আমাদের দেয়া। ডঁর গরি হঅ না। গাউছে পাকত্তুন ক্ষমতা এন আছে না? এইল্যা টান দিলে এলম ন, এলম সিনার ভুতর যিন আছে, মার ফেডত্তুন ফরন অইতে বুদ্ধি মতো যা শিক্কি বলে, কিছু নাই, বিয়াগ্গিন লই ফেলাইয়ে বুলি হঅর দে। হয় দে আঁরা যেত্তে মুরুক্কু অই গেলাম। কোরআন হাদিস বিয়াগ্গিন সিনাত্তুন গেইয়ে গই, আঁরা ফলর ডইল্যা অই গেইয়ে গই, আঁরা তহন তুরফুলর নাইন ফালাই। এলম হারা অই গেইয়ে দে, কি হারা অই গেইয়ে দে? আঁরার এলম বিয়াগ্গিন গাউছে পাকে চুষি লই ফেলাইয়ে, টানি লই ফেলাইয়ে। আঁরা ফাগলর মতো ধরফরাইর। আবার আঁর গাউছে পাকে যহন আঁরারে ডাকি নিয়েরে বেড়াই ধইজ্যে, বেড়াই ধরনর সাথে সাথে দেইলাম দে অদে অদে এলম আগত্তুন আরো বাড়ি গেইয়ে। লইতো ফারে, দিতো ফারে না? মানে মাতে হঅ না, হঅ না। লইতো ফারে, দিতো ফারে না? হয় দে এলম শূন্য অই গেলাম গই। আঁর গাউছে পাকে যেত্তে আবার বেড়াই ধরিয়েরে আঁরারে এলম ইন the দিয়ে, আঁরা খুশি অইলাম। আঁর গাউছে পাকে আঁরার প্রশ্ন যিবা আন্নিলাম রেডি গরি, ইবা এতাই হই দিয়ে, জোয়াবও হই দিয়ে, এইল্যা আঁরা 100 জনর এলম হারি লই, আবার এলম ফেরত দিয়নর ফরে আঁরা বিয়াগ্গুন শান্তি অই দে। আইস্যিলাম দে গাউছে পাকরে বাজাইবাল্লাই, আঁরা বাজি গেইয়ি দে। খবরদার, খবরদার, আঁর গাউছে পাকর লই আর হনো কিয়ুয়ে বেয়াদবি ন গরিবা। ইবা এইল্যা আলেম, সুবহানাল্লাহ হঅ না। তইলে এই গাউছে পাকরে ইবা আলেম হিসাবে ফইল্যা 1 নম্বরর মইধ্যে আল্লায় উসিলা তালাশ গইত্তো হঅদ্দে কোরআন শরীফত, আঁরা গাউছে পাকরে উসিলা বানাইত ফাইজ্জুম না ন ফাইজ্জুম? না হঅ না। মুসিবতে পড়ে আমরা ডাকি তোমায় দস্তগীর, মুহূর্তেতে উদ্ধার করো, ওগো মোদের বড় পীর, ওগো মোদের বড় পীর। বিশ্বে তোমার, বিশ্বে তোমার নাই তুলনা, বিশ্বে তোমার নাই তুলনা, পীরানা পীর লাসানি আব্দুল কাদের অলি দিগের রাজা মহারাজ, লও মোদের সালাম খানি আব্দুল কাদের জিলানি। সালাতুন ইয়া। ইমামে আশিকা পুরি বুতুল, সরওয়ে আজাদি জে বুস্তানে রসুল, সালাতুন ইয়া। আলেমে হক্কানি অলরে উসিলা বানাইত ফারিবে, কোরআন হাদিস সম্মত, ঠিক কি না? আচ্ছা। আর উগ্গা অইলদে পীরে হক্কানি, পীরে, আবার পীরর মইধ্যে হ প্রকার? হঅ না। পীর হ প্রকার? উগ্গা পীরে হক্কানি। মা, ইতারা তো ওয়াজ বুঝি ফেলাইয়ে। উগ্গা পীরে, আর উগ্গা পীরে, পীর সাবে জাগা দহল গরে দে, ক্যাডার বাহিনী দি, এইল্যা পীরও বাংলাদেশর মইধ্যে আছে না নাই? পীরত্তে জাগা জমিন লাগে না? মনে হতে কা? পীরত্তে জাগা জমিন কিন্তু। আচ্ছা, আচ্ছা, পীরত্তে জাগা জমিন লাগবো না? কিয়া লাগতো ন? আল্লাহ হয় দে, জমিন ইয়ান আল্লাহর, জমিন হার? জমিন হার? بسم الله الرحمن الرحيم. قل اللهم مالك الملك. ও নবী, অনে হই দিয়ন, জমিনর মালিক হন? আল্লাহ। কিন্তু تؤتي الملك من تشاء, আল্লায় যারে চায়, আল্লায় যারে চায়, এই আটাজারি, এই গুন্ডা মুন্সির উডন ইয়ান উগ্গুয়া মানুষর নামে গরি দিয়ে না ন দে? দিয়ে নে? দিয়ে নে? দিয়ে নে? আসল হাকিকি মালিক হন? হাকিকি মালিক। মজাজি গুন্ডা মিয়ে বা জাহাদর ফরিবার, জাগা ইয়ানর মালিক, ঠিক কি না? কিন্তু অরিজিনাল মালিক হন? আল্লাহ হদ্দে জমিনর মালিক আঁই, কিন্তু تؤتي الملك من تشاء, আঁই ইচ্ছে গরি যারে মনে হয় তারে জমিন ইয়ানর আলাদা আলাদা মালিক বানাই, ঠিক কি না? কিন্তু আরেক আয়াতত আল্লায় হদ্দে, بسم الله الرحمن الرحيم، أن الأرض يرثها عبادي الصالحون. ইয়ান তোঁয়ার জমিন ন হইয়ো, অনরে হদ্দে অনর জমিন ন হইয়ো, এই জমিন ইয়ানর মালিক আঁই খোদার বন্ধু আল্লাহর অলি অল। আঁই হইর না, আল্লায় হইয়ে দে। আল্লায় হদ্দে أن الأرض, নিশ্চয়, নিশ্চয়, أن الأرض يرثها عبادي الصالحون. সালেহুন মানি গাউছে পাক, সালেহুন মানি হাজা সাব, সালেহিন মানি তৈয়ব শাহ হুজুর কেবলা, সালেহিন মানি আহমদুল্লাহ মাইজভান্ডারী কেবলা কাবা, সালেহিন মানি আমার গাজিয়ে দ্বীন ও মিল্লাত। আল্লাহ হদ্দে জমিন ইয়ানর হাকিকি মালিক আঁই অইলো, কিন্তু আঁই খোদা ইয়ানর মালিকানা আঁর বন্ধু অলর আতর মধ্যে দি ফেলাই, ডঁর গরি হঅ সুবহানাল্লাহ। এতল্লাই জমিনরে, জমিনরে অনে যুদি গুরা দিন যাইয়েরে, জমিনরে যুদি অনে হন, অনর জমিন হবলা অনর নামে, খইত্তান অনর নামে, অনে গুরা দিন জমিন ইয়ানরে ডাকি হইলে জমিন ইয়ান মাতিবো না? আঁর নবীয়ে হইলে মাতিবো না ন মাতিবো? মানে মাতে কা? গাউছে পাকে হইলে মাতিবো না ন মাতিবো? এই তো মাইত্যে দে, মাইত্যে দে চঅ। আঁর নবী যেদিনে হিজরত গরি যারগই, আবু জাহিলে ঘোষণা দিয়ে দে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যিবা ধরি আনি ফারিবে, ইবারে 100 লাল উট দিয়ুম। এন হই মত্তর সুরাকা ইবনে মালেক 100 লাল উটর অনর লোভত ফরি আঁর নবীর উদ্দে সিদ্দিক আকবররে অনর সাথে লইয়েরে ধরিয়েরে আবার মক্কাত আনিবাল্লাই ফিছুদি গেইয়ে। হডে গেইয়ে দে? ফিছুদি। আতিক্কে সিদ্দিক আকবর ফিছে ফিরি চাদ্দে, সুরাকা ইবনে মালেকে তলোয়ার লইয়েরে আঁর নবীর উদ্দে সিদ্দিক আকবররে অ্যারেস্ট গরিবাল্লাই আই গিয়ে ফিছুদি। আঁর নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁরারে তো দেখি ফেলাইয়ে, সুরাকা ইবনে মালেক ইবা তো তলোয়ার লই আই গিয়ে, আঁরার হন অবস্থা গরিবো? আঁর নবীয়ে হদ্দে, চিন্তা ন গইজ্জো, এক্কানা সবর গরো না। হদ্দে আঁত্তে তো ডর লার, সুরাকা ইবনে মালেক বড় যোদ্ধা, ইবার লই তো আঁরা ন ফাইজ্জুম ফল্লার। ওমা দেখেদ্দে, সুরাকা ইবনে মালেক যেত্তে আঁর নবীর হাছে হাছে আই যারগই, তখন জমিন ইয়ানর মালিক হন হইলাম দে? আল্লাহ। কিন্তু জমিন ইয়ানর মালিক আল্লায় আবার নবীরে বানাই না ন বানাই? গাউছে পাকরে বানাই ন বানাই? বানাই দিয়ানর দলিল চঅ। আঁর নবীয়ে যেত্তে দেখেদ্দে সুরাকা বেয়াদবি গরি ফেলার, তখন আঁর নবীয়ে জমিনরে ডাক মারি হয় দে, يا أرض خذيه, ও জমিন সুরাকারে ধরি ফেলা। ডঁর গরি হঅ সুবহানাল্লাহ। এনে হনরে দেন নাই, অর্ডার ফাই মাত্তর রহমতুল্লিল আলামিন নবীর, এনে জমিন দোফা গইরে সুরাকার গোড়ারে আঁডু ফইজ্জন্ত গলাই ধইজ্জে চিবি। বড় গরি হঅ সুবহানাল্লাহ। ওবা, এডে জাগা লইয়েরে হজ্জিয়া চলে না ন চলে? উগ্গুয়াত্তে খইত্তান সহ ইবার নামে। বউত দিন্যা সম্পত্তি, হবলা খইত্তান বেয়াগ্গিন ইবার নামে। তারফরে এডে আরুগ্গুয়া অবৈধ দহল গইত্তো আইয়ে না ন আইয়ে? তো যিবা হবলা খইত্তানর মালিক, ইবা এ হতা হইত ন ফারে, ও জমিন, তোর নামে আঁর হবলা, আঁর নামে তোর হবলা, ইতে অবৈধ, ইতারে ধরি ফেলা। গোডা দিন চিল্লাই হরবল লই গেলে গই জমিন ধরিবো না? মাতো না। কিন্তু জমিন ইয়ান খইত্তানর মইধ্যে আঁর নবীর নাম আছে না? নাই হঅ না, তোঁয়ার নাম আছে দে। কিন্তু এই জমিনরে আল্লাহ হাকিকি মালিক বানাইয়ে দে নবীর লাই, হাকিকি মালিক বানাইয়ে দে গাউছে পাকর লাই। তুঁই ডাক দিলে জমিন ন উনে, নবীয়ে ডাক দিয়ে মাত্র জমিনে ধরি ফেলাইয়ে নবীর দুশমনরে। আচ্ছা, হুজুর, ইয়ান তো নবীর হতা উইন্নি দে, তো বরফিচর হতা কেন উনিবো? হঅ দে বরফিচর হতা কেন উইন্নি উনো। দিজলা নদীর মইধ্যে ফানি বাড়ি গিয়ে। কি দে? বগদাদর মইধ্যে এক্কান দিজলা নদী আছে, দিজলা নদী। ইয়ানর বউত ইতিহাস আছে। দিজলা নদীত মনসুর বিন খাল্লাস রহমতুল্লাহ আলাইহিরে শুলিত দিয়েরে জ্বলাইয়েরে অনর ছাইউন ফইয্যন্ত এডে ফেলাইয়িল। হডে? হডে ফেলাইয়ে দে? ছাই, ছাই। তো মনসুর বিন খাল্লাস আগে হই দিয়ে, হয় দে আঁরে জ্বলাই, আঁর জ্বলাইন্যা ছাইউন যেঁত্তে দিজলা নদীত দিবো, দিজলা নদী সইজ্য গরি ন ফারি এন ভাবে ফানি দুঁর দিবো দে, গোডা বগদাদ গলাই ফেলাইবো। তোরা দিজলা নদীরে ঠান্ডা গরিবাল্লাই আঁর জুব্বা মেলা মারিস, আঁর জুব্বা ফাইলে দইজ্জা ঠান্ডা অই যাইবো। আরো বড় গরি হঅ না, সুবহানাল্লাহ। এইল্যা হতা দুনিয়াত হনো নেতায় হইত ফারিবো না? হযরতে মনসুর খাল্লাস আল্লাহর পাগল, ইবা হইয়ে দে, এ আঁর ভক্ত মুরিদ অল, আঁই যেঁত্তে আনাল হক হই ফেলাই, কিল্লা হই তোরা ন বুঝিবি, দুনিয়ার হাইসিয়তে আঁরে ফতোয়া দিয়ে দে, اقتل بسيف شريعته, শরীয়তর তলোয়ার দি ইবারে কতল গরি ফেলো। আঁরে কতল গরি দিবো, আঁরে শুলিত দিবো, আঁরে জ্বলাই ফেলাইবো। আঁর ছাইউন যেঁত্তে দিজলা নদীর মইধ্যে দিবো, আঁর ছাইউন দিজলা নদীত ফরন মাত্র ফানিয়ে বরদাস্ত ন গরি এন ভাবে ফানি দুঁর দিবো দে গোডা বগদাদ গলাই ফেলাইবো। তোরা বাঁচিবি কেনে? তহন আঁর জুব্বা ইবা যেঁত্তে মেলা মারিবি, আঁর জুব্বা ফাইয়েরে দিজলা নদী শান্তি অই যাইবো। এনে যেইল্যা হইয়ে এইল্যা, এতানে শুলিত দিয়নর ফরে ছাইউন জ্বলাইয়েরে, ছাইউন যেঁত্তে মেলা দিয়ে দিজলা নদী এন ভাবে দুঁর দিয়ে দে, 20-30 ফুট উঁচু অইয়েরে ফানি, ইতারা তাড়াতাড়ি এতান জুব্বা দিয়নর সাথে সাথে ফানি স্টপ অই গিয়ে গই। বড় গরি হঅ, সুবহানাল্লাহ। এহন একদিন দিজলা নদীর মইধ্যে এন ভাবে ফানি উডের দে, বগদাদ গলি যাইবার সম্ভাবনা। বেগ্গুন গাউছে পাকর হাছে, হুজুর, গোডা বগদাদ তো ফানির তলে যাইবো গই, দিজলা নদীত যেভাবে ফানি আইয়ের, এহন কেন গইজ্জুম? বিপদ সীমার উদ্দি চলি আইস্যে ফানি, অনে এক্কানা কিছু গরন না। সুবহানাল্লাহ ন হইবেন না? আঁর গাউছে পাক উইট্যে। উডিয়েরে আতর মইধ্যে উগ্গা লাডি লইয়ে, কি লইয়ে দে? ওমা, ন মাতর দে, কি লইয়ে দে? লাডি লইয়েরে দিজলা নদীর ফারত যাই আঁর গাউছে পাকর গাউছিয়তর হাতে এক্কান আগ দিয়ে, কি দিয়ে দে? আগ দিয়েরে লাডি ইবা ধরিয়েরে হদ্দে, এ দিজলা, খবরদার, দাগ ইবার ইক্কে ন আইস। তোঁয়ারা উগ্গা বানাইয়ো দে গাউছুল আজম, ইবারে চাই, অলদা হালন নিয়েরে ফানি বন্ধ গইত্তে ফারে? ফারিবে না? চাই, অলদা হালন ফানি বন্ধ গরো। দিজলা নদী বাদ দিয়ো। কর্ণফুলীও বাদ দিলাম। বঙ্গোপসাগর বাদ দিলাম। শুধু অলদা হালর ফানি বন্ধ গরো চাই। তারপর আঁরাও মানি লইয়ুম, মাথার মইধ্যে লই লইয়ুম, তুলি লইয়ুম। এই লেখা মানে বেয়াক্কল অইয়ে, ফইসার লাইনে দুনিয়া সময় যখন ফরে না। হ্যাঁ? আল্লাহ বুঝিবার লাই তৌফিক দোক। আমিন হঅ। আঁরা গুসা দিলে কিন্তু حسبي ربي جل الله, জোরে। নূর মুহাম্মদ। اللہ تیرے قہر سے ڈرتے ہیں، منت زاری کرتے ہیں، نام پر تیری مرتے ہیں، من علينا بالغفران، حسبي ربي جل الله۔ নূর মুহাম্মদ। ইয়া গাউছে পাকর হতা উনের ন বা দিজলা নদীয়ে? হয় দে খবরদার, আঁই লডির দাগ দিয়ে দি, ইয়ার এডের বাদ দি খবরদার 1 ইঞ্চিও ন আবি। বাহজাতুল আসরার কিতাব খুলো, ইবার ভিতর এই ঘটনা ইন আল্লামা শতনফী রহমতুল্লাহ আলাইহি বর্ণনা গরেদ্দে। বর্ণনাকারী হয় দে, ফানি বিপদ সীমার উদ্দি আই গিয়ে, আঁরা বেগ্গুন ডরে হতভম্ব অই গেই গই। কিন্তু আঁর গাউছে পাক শাহেনশাহে বাগদাদে বেলায়েতর হাত দি লাডি মারি দিয়েরে যেত্তে জাগা সীমা নির্ধারণ গরি দিয়ে, এনে সাথে সাথে দিজলা নদীর ফানি নিচুর মিক্কা গেইয়ে দে 1 ইঞ্চি ইক্কা আর ন আইয়ে। প্রমাণ, আল্লাহর কোরআনে প্রমাণ অইয়ে দে, আন্নাল আরদা ইয়ারিসুহা ইবাদিয়াস সালিহুন। নেককার অলি অল দে ওই নদীর মালিক, জবিনর মালিক, ইতারার হতা উনিয়েরে প্রমাণ দিয়ে। আঁই তুঁই মালিক দাবি গইল্লো, আর তোঁয়ার হতা নদীয়ে হনোদিনও ন ফুনিবো। আল্লাহ বুঝিবার লাই তৌফিক দঅক। আমিন। আরো বড় গরি হন, আমিন। এইল্লা আঁর গাউছে পাকর কেরামত যদি জীবন ভর হোয়া ধরে শেষ অইবো না? আচ্ছা, হুজুর যেত্তর অইবো অক, মা বঅল্লা কি বড় হুজুর না? ইতারা ন হদ্দে? বউত হুজুরে তো মা বঅরে আত ঠেং বাঁধিয়েরে টিঁয়া দোয়া আছে। আছে না নাই? বউত হুজুরে, হুজুরে কি দে, বাফরে এন ভাবে বাঁধি গলাই দে, কিয়রে দেহা গইত্তো ন দে। ন দে। এইল্লা আছে না নাই? আছে না নাই? বাফ, মা, তুঁই যেত্তর হুজুর অইবা, মা বাফর লাই বুলি তুঁই কি? ছোড। আচ্ছা, আঁর গাউছে পাক উগ্গো গুরা দুনিয়া বাছা আল্লাহর অলি। ইবার একদিনে মা হদ্দে, ফুত, আঁর ঘরর মধ্যে উগ্গো গাই গরু আছে, এক্কানা ফুত গাই গরু এক্কানা চরাই টরাই আনো না। সুবহানাল্লাহ। আঁরার ফোয়া ইয়া দাখিলাত ফরেদ্দে ইবারে যদি গরু চরাইতে হয়, তে মার উদ্দর বাফরে, হ্যাঁ? টন্ডি ফারগাই দিবো, ও আঁই হন মাদ্রাসার ছাত্র হইতে পারো নি? তুঁই আঁরে গরু চরাইতে হদ্দে, এন ন হইবো? ন হইবো বা? হইবো না ন হইবো? কিন্তু আঁর গাউছে পাক ইবা হইল্লে মারে হইল্লে মানের। সুবহানাল্লাহ হঅ না। ইবা হদ্দে বুক, আঁই যেত্তর আল্লাহর অলি অইয়ুম না কেন, আঁর মায়ে হইয়ে দে হাম ইয়ান আল্লাহ আদায় গরন ফরজ। সুবহানাল্লাহ হঅ না। মা বাফর হতা মানন ফোয়ার লাই কি? সুন্নত নফল ন, চাইয়ো। সুন্নত নফল ন, মানন কি? ফরজ। ফরজ। হ্যাঁ, তোঁয়ার মায়ে যদি তোঁয়ারে রোজা রাইকতো মানা গরে, ইয়ান মানিত ফাইত্তা ন। তোঁয়ার মায়ে যদি তোঁয়ারে হজ গইত্তো মানা গরে, ইয়ান ফাইত্তা ন। কেন হঅ? ফরজ যিন, ইন মানা গইল্লে ফাইত্তা ন। ইন উনিত ফাইত্তা ন। ফরজ এবাদত যিন আছে, ইন মার হতা ন উনিয়েরে গরন ফরিবো। ঠিক কি না হঅ না? আর এইল্লা হনো ইমানদার মা হনোদিন ফোয়ারে মানা গরিবো না হজ গরিবার লাই? নমাজ ফইত্তো মানা গরিবো না? গইত্তো ন। এতল্লাই মা বাফর হুকুম ইয়ান ফোয়ার লাই বুলি ফরজ। এহন আঁর গাউছে পাকে হদ্দে বুক, আঁর মা হইয়ে, আঁই যেত্তর অলি অই না কেন, আঁর মা যেত্তে হইয়ে, আঁই আস্তে গরি গরু লই বাইর। সুবহানাল্লাহ হঅ না? গরুর রশি ধইজ্জে। কি ধইজ্জে দে? গরুর রশি এনে ধরিয়েরে দুই হাই ন দে। গরু আস্তে গরি ফিছে ফিরি হদ্দে, ইয়া আব্দুল কাদের, আরবিত হদ্দে। কিয়ত হদ্দে? গরু ইবা জামিয়াত ফইজ্জে ফাল্লা? হ্যাঁ? ইবা জামিয়ার ছাত্র না? বগদাদর দরসে নেজামিয়ার ছাত্র না ইবা? না। আঁসা আঁসা গাউসুল আজম যদি মুখে হতা ন হয় দে, জন্তু, এইল্লা জন্তুর গর মইধ্যে আত দে, তহন ইবা হতা হই ফেলায়, বড় গরি হঅ সুবহানাল্লাহ। সত্যিকার আল্লাহর অলি, সত্যিকার গাউসুল আজমর ফয়েজ ইয়ান। আলহামদুলিল্লাহ হঅ না। আচ্ছা, আরেক্কান হতা, হতায় হতা। আঁরা দেরি দেরি হনো? আবুল হাসান খারকানি রহমতুল্লাহ আলাইহি আছে না আছে? উইন্নো না, নাম উইন্নো না? হযরত আবুল হাসান খারকানি রহমতুল্লাহ তাআলা আলাইহি বউত বড় জবরদস্ত ওলি আছিল, কিন্তু বউ ফাইয়ে দে একবারে হারা দজ্জাল। কি ফাইয়ে দে? বুঝছো না, মাতে? বউ ইবা একবারে হুজুররে ন মাইনতো। হুজুরর হাছে কি অয়, আইলে বন্দাই গইত্তো। একদিন হুজুররে হয় দে, ইয়া, এডে ঘরত বই বই এবাদত গইল্লে তুই মুরত যে আঁর লাই গাছ লই আইয়ো। লাহরি আনো? কি আনো? কিন্তু কই দে? এহন ইবারেও ঠান্ডা রাখন ফরের হারে? সে ন মাতের দে। আবার আরেক্কান হতা খিয়াল গরিবে। মা বাফর লাই যেন ফোয়া বরফিন্ন, বউর লাই বুলি আবার জামাই বরফিন্ন, আরেক সমস্যা ইন্দি। এসে ন মাতের দে। যেত্তর নেতা অইবো, নেতার টেটারিংয়ে গুরা এলাকা হাঁফে, কিন্তু নেতা যাইয়েরে ঘরর মইধ্যে উগ্গোর সামনে হাঁফে। এসে ন মাতের দে। অয় না ন? ইবা হন হইতারো না? মানে মাতে দিতারা। ইবা আর হন? ওয়া ইতারা হন না ওয়া? ইতারা ন মাতের দে, শরমে ন হদ্দে। অয় না ন? বউত হাম নেতার বউর দিয়েরে আদায় গরিত ফারা ন ফারে। বউত জটিল হাম, নেতার বউর আস্তে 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 হই বুলিয়েরে, জামাইরে বুঝাই রাইল্লাম, বউত হাম আদায় গরের দে এহন আছে না নাই? আচ্ছা। এহন বউরও তো শান্তি গরন ফরের। আচ্ছা, গেইয়ে মুরত, মুরত যাই লাকড়ি টাকড়ি তোয়াইয়েরে লইয়্যি দে এক্কানা বেশি অই গিয়ে, হুজুরে হনোদিন আলগাইয়ে না ওয়া? কেন গরিবো? লাকড়ি আলগাই ন ফারে। হঠাৎ বলে বনর উগ্গা বাঘ আইস্যে, সুবহানাল্লাহ। কি আইস্যে দে? ডঁর গরি হঅ না। বনর বাঘ আইয়েরে হয় দে, হুজুর, অনত্তে হষ্ট গরন ন ফরিবো। এক্কানা হষ্ট বিষ্ট গরি লাকড়ির হোঁজাউয়া আঁর ফিডুত তুলি দিয়ন, অনে আঁর ফিডুত বইয়ন। আঁই অনরে লইয়েরে আজিয়া এব্বেরে অনর বউর সামনে যাইয়েরে লামাইয়ুম দে। বড় গরি হঅ সুবহানাল্লাহ। আচ্ছা, তোঁয়ারার গাউসুল আজম সাহেব বাঘ ন, ফঅলা কুত্তার সামনে দিয়ো চাই। কি গরি দিবা দে? ফঅলা কুত্তা হট্টর আছে না, হঁঅরে দে মানুষ। গো ফঅলা কুত্তা সামালিত ফারিবো না? মাতের দে ইয়া। হঅ না, ফারিবো না? আবুল হাসান খিরকানি রহমতুল্লাহ আলাইহিরে বাঘে সালাম দি হয়, হুজুর, লাকড়ির হোঁজা আঁর ফিডুত দিয়ন, অনে বইয়ন, আজি অনরে নিয়েরে অনর বিবিজানর সামনে আঁর ফিডুত্তুন লামাইয়ুম দে। ডঁর গরি হঅ, সুবহানাল্লাহ। হযরত আল্লাহর ওলি হযরত আবুল হাসান খিরকানি রহমতুল্লাহ আলাইহি হদ্দে, আজিয়া বাঘ দেইয়েরে মনে হয় এক্কানা ডরাইবো আঁরে। সিনেমা দে। কি দেইয়েরে? বাঘ দেইয়েরে আজিয়া আঁরে ডরাইবো। তো বাঘরে হদ্দে, আঁরে এব্বেরে ন লামাবি। আঁই ওই আঁরা বউত হুজুর আছি দে, কারত্তু সহজে ন লামি। এব্বেরে মাহফিলর ভুতুরে আই, মাইনষে দেখে ফান আঁই দামি কার লই আইস্যি দে। এব্বেরে আই মাহফিলর ভুতুরে লামাই দে। এই তো ন মাতে, আছে না নাই? ন মাতে কা ইতারা? বেক্কান স্ট্যাটাস তো মেইনটেইন গরে দে। মানে হুজুর আঁডি আইস্যি না হনো, ইয়ে তারা বুলি দে। এব্বেরে গাড়িত্তুন লামে দে, এব্বেরে স্টেজর ভুতুরে আইয়েরে ফাইল্লি। প্যান্ডেলর ভুতুরে গলে দে গাড়ি। বালা। ইবা হদ্দে কি? আঁরে এব্বেরে হডে লামাবি দে। রাস্তা টাস্তা লামাই ন দিবি, এব্বেরে ঘরর দুয়ারত নিয়েরে বিবিজানে দেখে ফান। একবারে বাঘর ফিডুত বইয়ে, কিয়র ফিডুত? লাকড়ির হোঁজা হডে? বাঘর ফিডুত। গপ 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 আইয়েরে ন লামের, ডাক দিয়ে। ইয়া বাইর অ, তোঁয়ার লাই লাকড়ি আন্নি। আসলে লাকড়ি দেহাইবাল্লাই ন, কি দেহাইবাল্লাই? এসে মাতে। কি দেহাইবাল্লাই? ওই নিল্লি, নিল্লি বলে কেইলো তার দি। অ, তুঁই তইলে ইয়া বাঘত চড়ো। কি হদ্দে? হ্যাঁ, হইল্লে হারা তো যাও। হইল্লে। লুত আলাইহিস সালামর বউ উগ্গা আছিল না ন আছিল? হঅ না। ইবা জাহান্নামত যাইবো না বেহেস্তত যাইবো দে? জাহান্নামত। হঅ না। আল্লাহর নবীর বউ অনর ফরেও জাহান্নামত গিয়ে যাইবো, ঠিক কি না? মাতো না, ঠিক কি না? নবীর বউ অন সত্ত্বেও হডে যাইবো দে? জাহান্নামত। কি ন চিনে দে? নবীরে ন চিনে দে। কিন্তু ফেরাউনর বউ মুসা আলাইহিস সালামরে আদর গরি ফাইল্লি দে, ঠিক কি না হঅ না? ফেরাউনর বউ মুসা আলাইহিস সালামরে আদর গরি ফাইল্লি দে। হাত্তা উগ্গা দজ্জাল, খোদা দাবি গইজ্জে দে এইল্লা মাইনষর বউ জান্নাতর আলা মকামত মুসা আলাইহিস সালামর সাথে জান্নাতত থাইবো। বড় গরি হঅ না সুবহানাল্লাহ। আল্লাহু আকবার। আরো বড় গরি হঅ, আল্লাহু আকবার। এতল্লাই হইদ্দি, আল্লাহর ওলি অক্কলত্তে এইল্লা হতেন এক্সট্রা পাওয়ার আছে, আছে না নাই? বাঘ ফইজ্জন্ত আল্লাহর ওলি অক্কলর কদমত আইয়েরে ফেউ অই যাইতো গই। সুবহানাল্লাহ। আচ্ছা। তো মায়ে যেত্তে হইয়ে, মায়ে যেত্তে হইয়ে গাইবে নিয়ন ন ফরের মাঠত? হঅ না। ধইজ্জে এনগরি। রশি ধইজ্জে, গরু ইবা ফিছে ফিরি কি হদ্দে ইয়া? কি হদ্দে? ইয়া আব্দুল কাদের। সুবহানাল্লাহ হঅ না। يا عبد القادر، ما لهذا خلقت ولا بهذا أمرت. গরু ইবা বলে আরবি একবারে ফসিহ কালাম, সুন্দর জবানে হদ্দে, ও আব্দুল কাদের, আল্লায় তোঁয়ারে হাম ইয়ানর লাই ন বানায়, এবং হাম ইয়ান গরিবাল্লাই আল্লায় তোঁয়ারে অর্ডারও ন দে। ডাইরেক্ট গাউছে পাকর মানাকিবর মধ্যে আছে দে, গরু ইবা আরবি জবানে হইয়ে, হদ্দে গরু ইবা রশি চাই ধইজ্জে দে গাউছে পাকে। ধইজ্জে, গরু ইবা হদ্দে, وما لهذا خلقت ولا بهذا أمرت। অনরে এই হামল্লাই আল্লায় ন বানায়, এই হাম গরিবেল্লাই আল্লায় অনরে ন হয়। তার গাউছে পাকে হদ্দে, তুই, তোরে ছাড়ি দিলে তুই তো মাইনষর খেত খাই ফেলাবি। গরু ইবা হদ্দে, ন, ন, ন। গাউছে পাকর আত বাইজ্জি দে, গাউছুল আজমে যেই গরুর রশি চাই ধইজ্জি, এই গরু ইবা হনো কিয়র হক ন খাইয়্যো। আরো বড় গরি হন, সুবহানাল্লাহ। আঁই কিয়র টেরা ভাঙ্গি, কিয়র সইকে, কিয়র রুয়া ফোড়া, কারণ আঁই গাউছুল আজমর আত বাইজ্জি দে গরু, আঁর ভিতরে এইল্লা এক্কান ফয়েজ আছে, আঁই আরবি হতা হইদ্দি ন না, আঁই কেন আরেকজনর সই খাইয়্যুম, আঁই কেন আরেকজনর রুয়ার গোছা খাইয়্যুম, আঁই খাইতাম ন, বড় গরি হঅ সুবহানাল্লাহ। ইয়া তো গাউছুল আজমর মাইরর ডরে বউত মানুষ জাগা ফেলাই দে, বাড়ি ফেলাই। কেন ফয়েজ দেহন নি? দুক্কুর ব্যাপার, দুক্কুর বিষয়। আল্লায় বেগ্গুনরে বুঝিবেল্লাই তৌফিক দঅক, আমিন। আরো বড় গরি হন, আমিন। আল্লার অলি অলে জুলুম নির্যাতন দূর গরে দে সমাজত্তুন, ঠিক কি না? জুলুম নির্যাতন গইল্লে ইবা আলেম অইবো না বা? ইবা অলি অইত ফারিবো না? উগ্গুয়া আলেম যদি মাইনষরে জুলুম গরে, নির্যাতন গরে, অত্যাচার গরে, ইবারে অনে আলেমে হক্কানি হইত ফারিবেন না? উগ্গুয়া পীর সাব যদি কিয়রে জুলুম গরে, কিয়রে অত্যাচার গরে, আলেম পীর, ইন তো সমাজর মধ্যে শান্তি আনিবো দে, ঠিক কি না? সমাজর মধ্যে সন্ত্রাসী, মানবতা বিরোধী কাজ বন্ধ গরি, সমাজর মধ্যে সাম্য, শান্তি, মানবতা, মহব্বত, ভালোবাসা, ইন তো রক্ষা গরিবো দে ইন তো আলেম অলর, খতিব অলর, ইমাম অলর হাম, ঠিক কি না? তইলে আলেম দাবি গরি, খতিব দাবি গরি, ইমাম দাবি গরি, হনো কেউ যদি সমাজর মধ্যে অত্যাচার অনাচার গরে, ইবারে অলি হিসাবে মানি ন ফারিবেন। এতল্লাই আল্লায় হদে আঁরে ফাইবেল্লাই উসিলা ধর, উসিলা দুয়ো, উগ্গুয়া আলেমে হক্কানি আর উগ্গুয়া পীরে হক্কানি। আলেমে হক্কানি অইল আঁর গাউছুল আজম, পীরে হক্কানি অইল আঁর গাউছুল আজম। ঠিক কি না হঅ না? বড় গরি হঅ না, ঠিক কি না? বাদশা মুস্তানজিদ বিল্লাহ আব্বাসি খলিফা 10 বস্তা স্বর্ণর থইলে, কিয়র? 10 বস্তা স্বর্ণ আনিয়েরে আঁর গাউছে পাকরে হয়, হুজুর, ইন অনল্লাই আন্নি দে, অনে এক্কানা লন। সুবহানাল্লাহ হঅ না। হত থইলে বা? 10 থইলে স্বর্ণ। অনরা এক্কানা হন চাই। হ্যাঁ, বর্তমানে হদুন দুনিয়া লুভী পীর আছে দে। ইনুল্লাই 10 থইলে স্বর্ণ না, এক থইলে লই গেলে ইবারে তো মনে হয় দে পীরর হাঁদত লই ফেলিবো আলগাইয়েরে। দে। হত থইলে ফাইলি? কি ফাইলি? কারণ এহন তো প্রায় পীর অলর নজর অইলদে মুরিদর পকেট উজু। এসে না মাতর দে। পীরর নজর হইক্কে? মুরিদে কি এন্নে খালি কে চার দে, মুরিদরে দিয়নর হনো খেয়াল নাই। খালি মুরিদত্তুন লঅনত আছে দে। ঠিক কি না হঅ না? এইল্লা গরন আছে দে, এনত নাই। ন যে? হত থইলে স্বর্ণ? 10 থইলে। এবং আইন্নি দে হনো তুইয়ে মুইয়ে মুরিদ ন, কুড়া উগ্গুয়া আব্বাসি খেলাফতর বাদশা, বাদশা মুস্তানজিদ বিল্লাহ। হুজুর, ইন অনল্লাই আন্নি দে। হুজুরে হদে ইন লই যঅ, ইন আঁত্তে লাইগবো। সুবহানাল্লাহ হন। ইবা হদে না হুজুর, অনে ন রাইলে আঁর স্ট্যাটাসর ক্ষতি অইবো। মাইনষে বদনাম গরিবো। বাদশা সাবর উপহার হুজুরে ন লয়, আঁর বদনাম অইবো, অনত্তে লঅন ফরিবো। এক্কা তো এক্কা জোর গইজ্জে, আঁর গাউছে পাকর চেহারার মধ্যে আতিক্কে গোস্সা আই গিয়ে। কি আই গিয়ে দে? ও মা, ন মাতো কা, কি আই গিয়ে হঅ না? গোস্সা আই গিয়ে। থইলে উগ্গুয়া লইয়্যি, কি লইয়্যি দে? থইলে উগ্গুয়া এনগরি লই, গাউছে পাক উদ্দি এক্কানাত, নিচে এক্কানাত এনগরি উগ্গুয়া মোচড় দিয়ে, কি দিয়ে দে? মোচড় দিয়নর সাথে সাথে দেহে দে, অররাইয়েরে তত্তজা মানুষ জরাইলে যেইল্লা রক্ত বাইর অয়, স্বর্ণর টিঁয়াইনত্তুন দরদরাই রক্ত ফরের। বড় গরি হঅ, সুবহানাল্লাহ। চেহারা লাল অই গিয়ে গই। গাউছে পাকর গাউছিয়তর জবানে ডাক মারি হদ্দে, এ বাদশা, আঁই বেলায়তর নজর দি চাইলাম দে, তোঁয়ার বংশ আঁর নবীর লয় যাইয়েরে মিলি গিয়ে, সুবহানাল্লাহ হঅ না। তোঁয়ার তোঁয়ার বংশ, তোঁয়ার বংশ আঁর নবীর লই, আঁর নবীর বংশর লই মিলি গিয়ে দে দেখির, আর নইলে এন ভাবে মোচড় দিলাম দে রক্ত বাইর অদ্দে, لتركت الدم يجري إلى منزله, এন ভাবে রক্ত বাই দিতাম দে, আঁর দরবার অইতে তোঁয়ার দরবার ফইজ্জন্ত রক্তর ফোয়ারা জারি গরি দিতাম, কিন্তু তোঁয়ার নসল আঁর নবীর লই মিলি গিয়ে দে, ইক্কে চাইয়েরে আঁই তোঁয়ারে তাজিম গইল্লাম দে, ইজ্জত গইল্লাম দে। বড় গরি হঅ, সুবহানাল্লাহ। গরিবরে স্বর্ণ দিতে ন দে, কিন্তু বেন গরিবর হক, মিসকিনর হক, মাইনষর হক। ইন মাইনষর হক ইন আঁরে দিতে ন দে না, কিন্তু মাইনষর রক্ত, ইন যার জিনিস ইতারা দিয়ো, আঁত্তে লাইগবো ন। আঁই গাউছে পাক স্বর্ণ চাঁদির উঅ বিল্ডিংঅর ফ্ল্যাট বাড়ির মোহতাজ আঁই গাউছে পাক ন, গোডা জবিনর মালিক আঁরে আল্লায় গরি দিয়ে, আঁই যিয়ান হই ইয়ান অইবো। বড় গরি হন সুবহানাল্লাহ। এইল্লা ক্ষমতা আঁর গাউছে পাকরে আল্লায় দিয়ে দে, এই গাউছে পাকর বেলায়েত আজিয়া সারা পৃথিবীর মইধ্যে বহুত ওলি আল্লাহ আইবো যাইবো, নাম কিছুদিন থাইবো, ফরদি ইতারার মুরিদও ন থাইবো, কিন্তু আঁর গাউছে পাক আজিয়া দুনিয়াত্তুন গিয়ে দে প্রায় 1000 বছর, ঠিক কি না? সুতো ফরিমাণ জিকির হইম্যে না গাউছে পাকর? হইম্যে না? কিয়া ন হমে? আল্লাহ অইলদে রব্বুল আলামিন, আঁর নবী অইলদে রহমতুল্লিল আলামিন। আল্লায় উগ্গা কাদেরিয়া তরিকতর আঁরারে আল্লাহর ওলি দিয়ে দে, আল্লাহর বন্ধু দিয়ে দে। ইবা অইলদে গাউসুল আলামিন। দেখি গাউসুল আলম, ইবা হদ্দে, এ আঁর মুরিদ অল, তোরা ন ডরাইস। আল্লায় আঁরে হইল্লা ক্ষমতা দিয়ে জানস নি? لو انكشفت عورة مريدي في المشرق وأنا في المغرب لسترتها. বড় গরি হঅ না সুবহানাল্লাহ। গাউছে পাকে হদ্দে, আঁরে আল্লায় এমন ক্ষমতা দিয়ে দে, আঁর হনো মুরিদ পূর্ব ফারত, আঁই ফছিমর ফারত, রাতিয়া ঘুম গেইয়ে দে, সতরর হঅর উডি গেলে বেইজ্জত অইবো না ন অইবো? হঅ না, হঅ না। রাতিয়া বউত মানুষ ঘুম যায় দে, সতরর হঅর উডি যায় দে ন না? তো এক্কানি দেইলে শরম ন না? আঁর গাউছে পাকে হদ্দে, আঁরে আল্লায় ক্ষমতা দিয়ে দে। আঁর হনো মুরিদ যদি আঁই গাউছে পাকরে ইয়াদগারি গরে, মহব্বত গরে, এইল্লা মুরিদ রাতিয়া ঘুম গেইয়ে দে পূর্ব ফারত, আঁই গাউছে পাক ফছিমর ফারত, আঁই চাইলে আঁর মুরিদর সতরর হঅর ইয়ান টানিয়েরে তার সতর ঢাকি দিত ফারি। এইল্লা ক্ষমতা আল্লায় আঁই আব্দুল কাদেররে দিয়ে। এইল্লা উগ্গা আল্লাহর ওলির আজিয়া ওয়াফাত বার্ষিকী। আজিয়া আঁরা কাদেরিয়া তরিকতর ওজিফে যেতুক্কুন দরবার আছে, প্রত্যেকটা দরবারত কেউ চিশতিয়া, কেউ নকশবন্দিয়া, কেউ মুজাদ্দিদিয়া, অথবা নিজর পীর সাব হুজুরর নামে নাম দি দেরি, কিন্তু বেগ্গুনর আসল অইলদে কাদেরিয়া গাউছে পাক শাহে বাগদাদ, ঠিক কি না হঅ? ইবারে ন মানিলে হনো কেউ তরিকা অইত ফাইত্তো ন, হনো ওলি অইত ফাইত্তো ন, হনো বুজুর্গ অইত ফাইত্তো ন, হনো পীর অইত ফাইত্তো ন, হনো মাশায়েখ অইত ফাইত্তো ন, ফারিবো না? সমস্ত ওলি অলর যিবা ঘোষণা গরি দিয়ে দে, সমস্ত ওলি অল আঁই আব্দুল কাদেররে মহব্বত গরে, আলহামদুলিল্লাহ। তাই আল্লায় আঁরারে বুঝিবার লাই তৌফিক দেউক, আমিন। তরিকত ইবা উগ্গা রাস্তা, রাস্তা ইবার মইধ্যে আইলে মানুষ নামাজি অই যায়গই। মদ খানা থাইলে মদ খানা ছাড়ি দে, জুয়া ছাড়ি দে, সুদ খন ছাড়ি দে, ঘুষ খন ছাড়ি দে, অনর বদমাশি ছাড়ি দে, ঠিক কি না হন না? ইবা এইল্লা উগ্গা রাস্তা। এই রাস্তা ইবার মইধ্যে আইলে রাস্তা ইবার সম্পর্ক মদিনাওয়ালা নবীর লই, অনে গাউছে পাক শাহে বাগদাদর লই যদি সম্পর্ক অইত ফারন, কাদেরিয়া তরিকাত যদি আইত ফারন দে, তইলে অনর সম্পর্ক নবীর লই, নবীর লই সম্পর্ক মানে খোদার লই সম্পর্ক। বড় গরি হঅ সুবহানাল্লাহ। ঠিক কি না? এতল্লাই এই ওসিলা মাইনি আঁরা এই স্টেজটান বাইন্ধি দে, ইয়ানর মইধ্যে আঁরা হাঁই দিয়েরে ন উডি, ইন্দি এক্কান সিঁড়ি দি, দি না ন দে? এই এডে উডিবেল্লা সিঁড়ি দি দে, ইয়ান অইলদে ওসিলা। ইয়ান কি ওয়া? ওসিলা। অনে এক্কান দোতলা ঘর বাইন্ধুন, ছাদর মইধ্যে অনে নিচত্তুন হাঁই উগ্গা দি উডি যন দে, না সিঁড়ি দি উডন ফরে দে? এই সিঁড়ি ইয়ান অইলদে ওসিলা। সিঁড়ি ইয়ান কি? সিঁড়ি ছাড়া অনে ছাদর মইধ্যে উডন সম্ভব? আবার ছাদ উডিয়েরে লামন নানও সিঁড়ি ছাড়া সম্ভব ন। এই ইয়ানরে হয় দে ওসিলা। তাই ওসিলা অনেকে ন মানে, শিরিক বেদাত হর, তারার হাছে অনুরোধ গইজ্জুম, মানুষরে পথভ্রষ্ট ন গরি, অনরা কোরআন হাদিস এক্কানা ভালা গরি রিসার্চ গরন, ফরন, অনরা আঁরা যেন ফাই, অনরা ন ফাইবেন না, কেন হন, অয় না? ভালা গরি তোয়াই চন না। অনরা তো আছন দে হালি দোষ তোয়ানর মইধ্যে, যিবার দোষ, যিবার নজরে বেহা, ইবা হন আর সোজা গরি ন ফারিবে, ঠিক কি না? টেরা চোগো হত্তান আছে? ন মাতে কা? টেরা চোগো হত্তান মানুষ আছে না? ইবা চার আর মিকে লাভ তোঁয়ারে চার। এইল্লা টেরা ইনু তো সোজা গরন সম্ভব? এছাড়া বাদ দিয়ে সম্ভব? সম্ভব ন অইবো। তে এইল্যা টেঁয়া হদুন আঁরার দেশর মইধ্যে কোরআন হাদিসর হালি বেহাসুলে চাই দে। ঠিক কিনা? এই লন সোজা গরি ন ফারিবেন। এই বেহা গরি দিয়ে আল্লাহ। তাই যার হোয়ালত হেদায়েত আছে, হেদায়েত অইবো, আর ন অইলে ন অইবো। আঁরা যারা আছি, কিন্তু আঁরারে বর্তমান পথভ্রষ্টতাত্তুন আল্লাহ বাঁচিবাল্লাই তৌফিক দঅক, আমিন হন। আঁরারে আল্লাহ গুমরাহিত্তুন বাঁচিবাল্লাই হক হালাল এইল্যা মাহফিলত বইলে আরো বিভিন্ন আলেমর ওয়াজত বইলে আরেক ডইল্যা উনিবে। বেয়াগ্গিন মূলে আহলে সুন্নত ওয়াল জামাতর আকিদা এক, হতাবার্তা ভিন্নভাবে বর্ণনা গইল্যেও বেয়াগ্গুনর মূল মন্ত্র একখান, ঠিক কিনা হন না? আকায়েদ আহলে সুন্নাহ। তাই আঁর গৌসে পাক শাহেনশাহ বগদাদর ফথত থাইবেন, আঁর শাহেনশাহ সিরিকোটর ফথত থাইবেন, গৌসুল আজম মাইজভান্ডারীর ফথত থাইবেন, খাজা গরিব নওয়াজর ফথত থাইবেন, আঁর হুজুর শেরে বাংলা শাহ হুজুর যেই ফথত আছিল, এই মতত থাইবেন। ইয়ার বাদ দি আলা হযরত মুজাদ্দিদে দ্বীনে মিল্লাত যেই তরিকাত আছে, এই তরিকাত থাইবেন। ইউনরে বাদ দিয়েরে কেউ সুন্নি হইলে, আবার ইউনরে সুন্নি মানি তিত্তা না। কেন হন না? আলা হযরতরে বাদ দিয়েরে কেউ সুন্নি হইলে, সুন্নি হইত ফারিবেন না? শেরে বাংলা শাহ হুজুররে বাদ দিয়েরে কেউ সুন্নি হইলে, সুন্নি হইত ফারিবেন না? কারণ আঁরারে তো সুন্নি বানাই দি ইতারা, ঠিক কিনা হন না? কিন্তু ইতারা তো খোলা চাচি গিয়ে, এহন আঁরা ধান ফুইন্নে বাড়ি গিয়ে দি। হন না? খোলা চাইচ্ছে হনে হবর নাই, ধান ফুইন্নে বাড়ি গিয়ে। কারণ খোলা চাচতে কেউ নয়, ইয়ান তো হষ্টর হাম। ইয়ান কি হাম? খোলা যাতে চাই যদি খরখইজ্জা গরে, আমার আইতে তো আইকে দুয়া ধান ফুই দিও না, আর আঁই তোরা মরিচ ফুই, আর আঁই তোরা মশলা ফুই। এতে চাইচ্ছে খোলা ফাইলে বউত কে আই যাইবো খোলার মইধ্যে। কিন্তু খোলা হনে চাইচ্ছে এর কি অর্থ হবর নাই। এই দেশর মইধ্যে খোলা চাইচ্ছে দে, ইবা শেরে বাংলা শাহ হুজুর কেবলা রহমতুল্লাহ আলাইহি, বড় গরি হন সুবহানাল্লাহ। এই দেশর মইধ্যে সুন্নিয়তর বীজ বপন গইজ্জে দে, শেরে বাংলা আলম শাহেনশাহ সিরিকোট, বড় গরি হন সুবহানাল্লাহ। শাহেনশাহ সিরিকোটর বিরুদ্ধে আচরণ গইল্যে, শেরে বাংলার বিরুদ্ধে আচরণ গইল্যে, আলা হযরতর বিরুদ্ধে আচরণ গইল্যে, ইউন সুন্নি ন। ঠিক কিনা হন? যত সুন্নিয়তর হতা হইবো হক, ইউন সুন্নিয়ত আঁরা মানি ন ফাইজ্জুম। ঠিক কিনা হন না? শাহজালাল ইয়ামনির বিরুদ্ধে হইলে ইবা সুন্নি ন, শাহ ফরান শাহর বিরুদ্ধে হইলে ইবা সুন্নি ন। তাই আল্লাহ আঁরারে বুঝিবাল্লাই তৌফিক দঅক। আল্লাহ আজের এই মাহফিল আঁর ভাইয়ে গইজ্জে দে, আল্লাহ তান টিয়া পয়সার মধ্যে বরকত দান গরক, বেয়াগ্গুন হন আমিন। وآخر دعوانا الحمد لله رب العالمين. فرشتوں کی سلامی دینے والے۔